ชรา แก่อาคราว แก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวน มิพ้นไกลใคร สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ทางวัดพระธาตุหริภุญชัย ได้ร่วมกันจัดงานประเพณีสรงน้ำพระบรมธาตุหริภุญชัย ซึ่งพระบรมธาตุหริภุญชัยนี้ ถือว่าเป็นจอมเจดีย์หนึ่งในแปดของประเทศไทย ที่มีความสำคัญ ซึ่งมีอายุยืนยาวมานับพันปี นั้นในการสรงน้ำพระบรมธาตุหริภุญชัยนี้ เราจะเห็นว่าญาติโยมสาธุชนทั้งหลายก็เดินทางมาทั่วทุกสารทิศ นับเป็นแสนๆ คน การจัดงานประเพณีสรงน้ำนี้ ทางล้านนาถือว่าเป็นการยกยอพระบรมธาตุให้เกิดความขลังความศักดิ์สิทธิ์ โดยพระภิกษุสงฆ์จะได้มาร่วมกันเจริญพระพุทธมนต์ จะได้มาร่วมกันแสดงพระธรรมเทศนา ได้มาร่วมกันสวดเบิก หรือได้ร่วมกันเจริญสมาธิภาวนา และญาติโยมทั้งหลายนั้นก็ได้มาทำบุญตักบาตร ได้มาบูชาองค์พระบรมธาตุเจ้าหริภุญชัย ปีนี้เป็นปีที่ประเพณีสรงน้ำพระบรมธาตุหริภุญชัยนั้น ตรงกับวันวิสาขบูชา ซึ่งเป็นวันสำคัญของโลก นั้นก็ขอให้ญาติโยมทั้งหลาย ถ้ามีเวลาว่างวันไหนก็ได้มาร่วมพิธีในวันนั้น อาจจะมาตอนเช้า ตอนกลางวัน หรือตอนค่ำ ก็จะเป็นการดีที่สุด ก็ขออนุโมทนา อ้อยตาลหวานลิ้นแล้วสิ้นซาก แต่ลมปากหวานหูมิรู้หาย ถึงเจ็บอื่นหมื่นแสนก็แคลนคลาย มิอาจหายเหมือนเหน็บให้เจ็บใจ ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสีย ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเนาะ โดยความเคารพ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลายเนาะ เมื่อตื่นจื้นขึ้นมาแล้วก็มาฟัง หมุนคืนมาฟังรายก๋านนะ รายก๋านนี้ก็เป๋นรายก๋านแรกนะ ตี้มากั๋นโตปิ๊นๆ มากั๋นแบบ มากั๋นอันสดๆ นะ แล้วก็เปิ้นมีจื้อว่ารายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านบริหารเวลาฮับผิดชอบโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นสามเจ๊าตวยกั๋น ผัด ศุกร์ เสาร์นะ แต่ว่านี่ต้องขออภัยกับป้อออกศรัทธาตวยเนาะ โดยบ่ได้แจ้งบอก แต่ว่านี่ตุ๊ลุงก็ล้อหมุนแต่ตี 4 ก็ไปแล้วก่ะนะ ตี 4 ก็ปากั๋นไปปู๊นเมืองน่านปู๊นน่ะนะ ไปฮอมโค ไปฮอม ไปไหว้อาลัยโลม โลมไหว้อาลัยกับงานศพสองตี๋ก่อนน่ะนะ ก็เลยบ่ได้จัดสักกำ ก็ขออภัย วันนี้มาแล้ว พูกแถมเจ๊านึ่ง พูกก็จะเป๋นกิจกรรมนี่ไหนเนาะ พูกวันเสาร์ ศุกร์เอาเหล้า เสาร์เอาหนุ่ย วันนี้มาปบมาปะกั๋นก็ตรงกับวันศุกร์แล้วกั๋นนะ ศุกร์ วันนี้วันศุกร์ตี้ 13 นะ พูกวันโกนแล้วเนาะ ศรัทธาญาติโยมตังหลาย พูกวันโกนแล้ว เทศกาลงานบุญต่างๆ เปิ้นก็เริ่มกั๋นแล้ว พูกเปิ้นจะเตียวขึ้นดอยกั๋นนะ เตียวขึ้นดอยไหนตุ๊ ปู๊นดอยสุเตป เปิ้นก็มีประเพณีเตียวขึ้นดอยสุเตปกั๋น เนื่องในวันวิสาขบูชาโลกนะ วัดพระธาตุหริภุญชัยละปูนนะ วัดหลวงเวียงละปูนก็เริ่มมาได้ 2-3 วันแล้วเนาะ ฉะนั้นก็งานก็เปิ้นเปิดแล้ว แต่ว่าเฮาจะไปแอ่วก็ต้องระมัดระวังตวยนะลุงเนาะ ใส่แมสเอ ป้องกั๋นตั๋วเองเนาะ เอา มาปะมาปบกั๋น ศรัทธาญาติโยมตังหลาย ก่อนตี้ตุ๊ลุงจะเอิ้นเอ่ยไปตังสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าตังหลายนี่นะ ตุ๊ลุงจะนำสวดมนต์กั๋นเนาะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับโตกับครอบกับครัวเนาะ ลูกหลานตันเต้าอยู่ดีมีสุข ไปเหนือไปใต้ไปใก้ไปไก๋ ไปกับตังรถตังเฮือตังหนอากาศ ก็ขอเดินตางแคล้วคลาดปลอดภัยทั้งขาไปและขากลับเนาะ อ้าว ไหว้พระพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ละปะทักขิณานิ กัตวานะ ละภันตัตเถ ละปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ ได้ดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม ข่วงแก้วตังสาม ครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ มีความไพบูลย์ มีความสงเคราะห์ญาติโยม แล้วก็มีความสุขก๋ายสบายใจ๋เนาะ บำเพ็งบารมี แล้วก็เป๋นเนื้อนาบุญศรัทธาได้กราบไหว้สักการะปู๋จาเนาะ เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ศรัทธาญาติโยมก็เหมือนกั๋นเน้อ ก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำลง อยู่ก้ำจูปู๋จา อยู่เป๋นร่มโพธิ์ร่มไทรของลูกของหลานเนาะ แล้วก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อกับอี่ป้ออี่แม่ตี้เตียวเหินเดินไปไหนมาไหนบ่ได้ ติดตั๋งติดเตง เอาวิทยุเป๋นกู้เป๋นกีมเนาะลุงเนาะ เอาใจ๋ใส่ดูแลผ่อลูกผ่อหลานนะ อยู่กับบ้านกับจอง เฝ้าหอเฝ้าเฮือนไปนะ ฟังน้ำฟังธรรมมันตึงมีตึงวัน ตื่นเจ๊ามาก็ได้ยินเนาะ ศรัทธาเนาะ แล้วก็ต๋อนนี้ไปตุ๊ลุงจะเอิ้นเอ่ยกั๋นเนาะ ตางสถานีวิทยุนะ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลาตี 3 เถิง 5 โมง ก็ขอบคุณสถานีวิทยุคลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหินเนาะ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะ ลิงก์สัญญาณไปแล้วเนาะ องค์ข้าหลวงในเมืองฟังกั๋นอย่างจุใจ๋ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงปอ พระครูสุจิตานุรักษ์ ด็อกเตอร์ หลวงปอใหญ่เฮาเจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้เจริญ โชติธัมโม ขอบคุณตุ๊ปี้อมรเทพ อุปสันโต ตวยนะ ลิงก์สัญญาณสามอำเภอฟังกั๋นนะ ชัดเจน ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ นะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเนาะ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต อาจารย์ชวลิต ชยวังโส โซนใต้สายใต้ก็ลิงก์สัญญาณฟังไปเรียบร้อยเนาะ ฟังตางเพลงมาละ ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมจากอำเภอแม่แจ่มเนาะ วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงปอใหญ่เฮาเนาะ พระครูมงคลวิสิทธิ์นะ เจ้าคณะอำเภอแม่แจ่ม แล้วขอบคุณตุ๊ปี้ท่านพระปลัดอุทัย ตึงสองอุทัย โดยขอบคุณสถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเนาะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอดเนาะ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์เนาะ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ นะ แล้วก็ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางเนาะ แล้วก็ขอบคุณสถานีวิทยุนะ สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์ วัดบุญญาวาสวิหารเนาะ นี่ แล้วก็สักกำเดียวนี่ก็น่านฟ้าเรดิโอนะ ก็จะได้ลิงก์สัญญาณไปจากคุณลุงนิรันดร์ ปันดอนตอง อันนี้ก็เอิ้นเอ่ยไปแล้วเนาะ สถานีตี้เปิ้นมีบุญต่อโสตประสาทหูเฮานะ ได้ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย วันนี้มาปบมาปะกั๋นก็ ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนามาเนาะ ต๋ามตี้เจ้าภาพนะ เปิ้นว่า อันนี้ลูกหลานเนาะ ศรัทธาญาติโยมตังหลาย คณะลูกหลานของแม่อุ๊ยหม่อนดำ หม่องมาลี นี่ คณะลูกหลานเปิ้น แต่ความจริงนี่เปิ้นก็ฌาปนกิจไปแล้ว แต่ลูกหลานเปิ้นก็ว่า ขอนิมนต์ตุ๊ลุงว่าธรรมมาลัยโผดโลก เปื้ออุทิศบุญกุศลไปหาอุ๊ยหม่อนตวยอี้นะ อุ๊ยหม่อนเปิ้นก็อายุได้อยู่ 101 ปี๋อะเนาะ อ้าว แล้วก็มีศรัทธาเจ้าภาพ ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย อันนี้อยู่บ้านต้าจ้าง เวียงหนองหล่อง บ่าเปิ้นทำบุญอุทิศบุญกุศล แผ่ผายยายบุญไปหา จิตตะดวงวิญญาณของป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ และก็มีนายอเนก ชัยกวิน ตานน้ำตานธรรมไปหาป้อสอนชัย ชัยกวินตวย แล้วบ่เต้าแต่นั้น สะพานบุญแม่เพ็ญก็บอกว่า มีแม่จันทรา นันทิสิงห์ จากศรีเจริญ นี่ เป๋นเจ้าภาพร่วมตวย มีแม่สุแก้ว สอนศรีนุสรณ์ บ้านศรีลาพรเนอะ แล้วก็มีแม่บัวจม ชมพูศรี ศรีลาพร อันนี้เปิ้นอุทิศบุญกุศลตานน้ำตานธรรมไปหาป้ออ้าย แม่ธรรม จินาอิตวย แล้วก็มีแม่ปิมปายาดี ศรีปทุมตวย แม่มายศ ชัยยศ บ้านต้าจ๊างตวยเนาะ อันนี้ก็เป๋นเจ้าภาพธรรมวันนี้ แล้วก็ยังมีเนาะ วันนี้ก็ขอแสดงความไว้อาลัยในก๋านจากไปของป้อหนาน ป้ออาจ๋ารย์ป้อหนานเหลิม สอนบัณฑิตเนอะ เปิ้นเป๋นป้ออาจ๋ารย์นำกิ๋นนำตาน เป๋นป้ออาจ๋ารย์อยู่บ้าน อยู่วัดน้ำดิบหลวงเนอะ ศรัทธาเนอะ ป้อหนานเหลิมนี่ โอ้ เปิ้นก็เป๋นป้ออาจ๋ารย์มาเมินน่ะ แต่หึงอ่ะนะ อยู่น้ำดิบหลวง เวลาว่าเปิ้นสบาย เมื่อก่อนนี่ยามใหม่ๆ นี่ เอารถเคิงนี่ กั๋นไปฮับกิ๋นฮับตาน เอาเณรไปส่งก่อน ซ้อนรถกั๋นไปอากะนะ เป๋นผู้นำกิ๋นนำตาน ก็เปิ้นได้เสียแก่จีวิตไป ปะเปิ้นเมื่ออ่านเนี่ยเตอเนี่ย เปิ้นก็ตักตาย ตักตายตุ๊ลุง ผมว่าฟังตุ๊หนานกู้เจ้าอะ เอ้ยว่ะ เปิ้นว่าอี้ว่ะ นะ เปิ้นฟังรายก๋านตุ๊ลุงว่ะ ฉะนั้นก็น้อมรำลึกนึกเถิงบุญคุณของตุ๊ลุง ในฮ้องเปิ้นว่าปี้หนาน ปี้หนาน ปี้หนานเหลิมนี่เนาะ นะ สอนบัณฑิตนะ เปิ้นเป๋นป้ออาจ๋ารย์น้ำดิบหลวง วันนี้ก็จะเตสน์น้ำเตสน์ธรรม อุทิศแผ่กุศลน้ำบุญไปหาจิตตะดวงวิญญาณอันบริสุทธิ์ของปี้หนานเหลิมเนอะ สอนบัณฑิต ตี้ได้ล่วงลับดับขันธ์ไป พร้อมกั๋นนั้นก็ขอทำบุญอุทิศแผ่ผายยายบุญไปหายังอันนี้ตวยเนอะ อุ้ยหม่อน อุ้ยหม่อนตวยอะ หนองเงือกอะนะ เปิ้นก็ประชุมเพลิงไปเมื่อวานแล้วเนาะ แล้วก็ตานน้ำตานธรรมไปหาป้ออินผ่องนี่ก็ประชุมไปมาละ เวียงสาไปฮอมาละนะ แล้วก็ตี้จะเผา ตี้จะเสมพุกนี่ก็มีอัน มีแม่อุ้ย แม่คำปัน สิทธิวงศ์ อันนั้นแหละ อันนี้เปิ้นอายุอยู่ 83 โยมมารดาของอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ นะ วันพูกนี่เปิ้นก็จะเขินศพเนาะ ฉะนั้นก็ขอเตสน์น้ำเตสน์ธรรม อุทิศบุญกุศลแผ่ผายยายบุญไปหาเนาะ ว่าก็ไปฮอมเปิ้นมาแล้ว เอาละเนาะ ศรัทธาญาติโยม เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ตุ๊ลุงจะเตสน์น้ำเตสน์ธรรมกั๋นเน่อ ศรัทธาเน่อ ก่อนเนี่ย ปี้หนานเหลิม ปี้หนานเหลิม รัตนธรรมกำเนี่ย ปี้หนานเหลิมเปิ้นมีแล้วนะ ไปสวรรค์แล้วเน่อ ต่อไปตุ๊ลุงจะว่าธรรมต๋ามตี้ลูกหลานของอุ้ยหม่อนดำ ว่าเตสน์น้ำเตสน์ธรรมไปหาอุ้ยหม่อนดำนี่ก็ลูกหลานเปิ้นว่าเอาธรรมาลัยโผด ตุ๊ลุงจะเตสน์ไปเน่อ ไปโทรมาเต๊อะเน่อ มีหยังอะนะ ไปโทรมาเต๊อะ เวลามันจะเสียสมาธิ อ้าว ฟังธรรมก่อน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุรานามาหินิยัง ปุตตะเสฏฐัง นะมิตวา พุทธัง กาตัสสะ สักกัจจัง ธัมมัญจะ สังฆัญจะ นะมิตวา สักกะระจะนะปะตัง มาลา ยานะมะวะทุ ปะระมัตถะวิจิตัง อะระปิสัง สัมมาเสติ สาธะโว ดูราสะปุริสะตังหลาย อาจ๋ารย์เจ้าต๋นแป๋งกัมภีร์มาลัยอันนี้ หากตั้งไว้หื้อเป๋นตี้ไหว้และสักการะปู๋จา แก่คนและเตวดาตังหลาย เปื้อหื้อหายอันตรายตังภายในและภายนอก ตุ๊กข์เดาขอขันธสีมา ด้วยกัมภีร์มาลัยอันนี้แลนา ต๋ามอรรถกถาแห่งบาทอันนักปราชญ์เจ้าตังหลาย เปิงฮู้โดยดังวิสัชนาไปปายหน้านี้แด่เต๊อะ นะมิตวา ผู้ข้าก็ไหว้ยังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน กับตังพระปริยัติธรรมดวงงามประเสริฐ กับตังอันบังเกิดแต่พระอุรา นะมิตวา ผู้ข้าก็ไหว้ยังพระอริยสงฆ์ต๋นทรงจตุปาริสุทธิศีลใสสะอาด ต๋นปฏิบัติต๋ามรอยพุทธบาทสัพพัญญู นำเอากำสอนต๋นครูโลกลา หื้อบังเกิดศรัทธาปสาทะแก่กาแก่คนและเตวดาตังหลายแลนา อตีเต กาเล ในกาละอันล่วงแล้ว ก็ยังมีต๋นแก้วมหาเถรต๋นนึ่ง จื้อว่าเตปะมาลัย ต๋นทรงศีลใสวิเศษ ประกอบไปด้วยเหตุอิทธิฤทธิญาณนิสัย เจ้าก็อาศัยเซิ่งบ้านอันนึ่งจื้อว่ากัมโพจกรรม อันอยู่เขตในตัมปนายทวีป อันเป๋นตี้อยู่แห่งแก้วเจ้าตังสามประก๋าน เอกทิวาสัง ยังมีในวันนึ่งไส้ มหาเถรเตปะมาลัยต๋นองอาจเจ้าก็กล้ากาดไปสู่ยังนรก เปื้อจักยกเอายังฝูงเปรตอันได้สังเกตมาไว้เมินนาน ปวิสิตวา เจ้าก็เข้าไปสู่สำนักแห่งพญายมพิบาลวันนั้นแล ในเมื่อพญายมราชหันแล้วยังต๋นแก้วเตปะมาลัย ก็ผาดสะไหลแจ้งจอดฉลาดฮู้รอดทุกอันว่า ภันเต ข้าไหว้เจ้าต๋นบุญมาก เจ้ากูลุกจากประเทศเขตแดนใดมานั้น จาติปากะโต มหาเถรเจ้าเตปะมาลัยก็ขานกำไปเร็วรีบว่า เฮาลุกจากจุมปูทวีปเมืองคนมา มีกำมักกำผาถนา มักใค่โผดยังฝูงมวลสัตว์อันต้องโต้ษอยู่ มีอยู่ในอบายแต๊ดีหลี ยมราชาอาหะ พญายมราชจึงยกนิ้ววาดวันตาว่า ข้าแด่เจ้าต๋นผู้มีบุญมาก เจ้ากูจบฉลาดฮู้รอด อันว่าจาวเมืองนอกจุมปูเขายังดูกระตำบุญก็ยังมีมาก ฮู้ว่าเขากระตำบาปก็ยังมีหลายอันจา เต สัตตา อันว่าสัตว์ตังหลายมวลมาก เขาละคาบไว้เมืองคน ปะเอาตั๋วต๋นมาอยู่ในห้องอบาย ยังมีหลายเหลือล้น เขาก็ผาถนาใค่ป๊นจากตุ๊กข์โต้ษ ใค่เสวยสุขโสดสำราญนา ด้วยบุญสมภารแห่งพระเป๋นเจ้าแด่พ่องเต๊อะ เตนั้น พระมหาเถรเจ้าเตปะมาลัยต๋นทรงศีลใสสะอาด เจ้าก็ลีลาดไปดูยังฝูงหมู่สัตว์นรกอันต้องโต้ษมีอยู่หลายโกฏิหลายแสน เจ้าก็ไปสู่แดนนรกแปดแห่ง อันกรรมวิบากตกแต่งหื้อเป๋นไป มีต้นว่าวิตรณี หม้อใหญ่ โลหะกุมภี ใจ๋ปอดี อุสุตนรกมีขอบเขต สังคตนรกเปรตปุนกลัว ต๋ายแล้วกลับก๋ายมาเป๋นตั๋วดังเก่า อเวจีนรกนั้นเล่า สัตว์ร้อนเอาไปด้วยฟองไฟ บังเกิดหื้อเป๋นไปหลายเยื่อง โลลุวนรกเป๋นดังเครื่องกงจักร สัตตนรกพับแผวรอด วิริยนรกหอดสุดปาย เจ้าก็บ่ดูดายแต๊ใส่ มีใจ๋มาใค่โผดยังฝูงสัตว์นรก หื้อเขาได้ป๊นจากอบาย เจ้าก็มากฎหมายสังเกตไว้ เว้นแต่ตี้โผดบ่ได้ เพราะเวรห้าประก๋าน ยังจักทรมานกรรมวิบาก เพราะอนันตริยกรรมหากเป๋นนัก จักเอารอไว้ถ้าพระอริยเมตไตร อันจักลงมาตรัสผายโผดหื้อได้ป๊นจากโต้ษเมื่อปายลูนแลนา ตี้นั้นพระมหาเถรเจ้าเตปะมาลัยเจ้า ก็ปิ๊กไปไวบ่จ๊าสู่สำนักยมราชา อาหะก็กล่าวว่า มหาราชต๋นฉลาดเป๋นใหญ่ในอบาย ฝูงสัตว์ตังหลายตุ๊กหมู่ตวนนา กู้ญิงจายอันตะลงตุ๊กในอบาย เขายังมีหลายเหลือล้น เขาบ่ได้ป๊น ก็เพราะว่าพวกกระตำเวรห้าประก๋าน ยังจักรอพระต๋นบานบ่เศร้า คือพระอริยเมตไตรเจ้า อันจักลงมาโผดฝูงสัตว์แลนา ยมราชาพญายมราชก็ยกมือขาบวันตา ว่าข้าแด่เจ้าต๋นมีบุญมาก ต๋นกรุณาโผดฝูงสัตว์โลก สาธุดีๆ อันนึ่งผู้ข้าขอสั่งกรรม ขอเมตต๋าไปบอกแก่เจ้าเมืองนอกจุมปู หื้อเขาเร่งรีบกระตำบุญหื้อตาน รักษาศีลภาวนาบาน อย่าได้ขาด อย่าได้ประมาทลาสา อย่าหื้อเขาได้ปิ๊กป้อคืนมาตี้เก่า อย่าหื้อได้มาทะลงตุ๊กเล่าในอเวจี หื้อเขาหนีไก๋หลีกเว้นป๊นจากตางเส้นเข้าสู่อบาย ขอนิมนต์ต้านเป๋นเจ้า จงได้ผายแผ่นำเอากำนี้ไปบอกแก่เจ้าจุมปู อย่าหื้อเขาได้กระตำปาณาติบาต อย่าเข้าอำนาจแห่งตัณหา มีใจ๋โมหะโลภอำเอาเข้าของแห่งต้าน อย่าเล่นจู้จากผัวเมียต๋น อย่าจุล่ายกำสนกำส่อ อย่าดื่มน้ำเหล้าล่อยาเมา อย่ากวนเกาด่าจี้ตี๋พราหมณ์นะ อย่าใจ๋หามด่าป้อตี๋แม่ อย่าได้ตัดไม้สะหลีมหาโพธิ์ อย่าม้างแก้วโกศเจดีย์ อย่ากระตำร้ายแก่ภิกขุภิกขุณี กระตำหื้อเลือดตี๋นพระเจ้าออก จุ่งปากั๋นประกอบหื้อเป๋นหิตานุหิตา ปากั๋นหมั่นพิจารณา จ๋ำเริญเมตต๋า ภาวนายังเตวะทูตตังห้า ก็จักได้เป๋นบุญไปแก่ก๋านนำไปสู่จั๊นฟ้าและเนรปานนะ ขอนิมนต์ต้านเป๋นเจ้าจุ่งนำเอาความนี้ไปบอกแก่เจ้าเมืองนอกจุมปูรีบเต๊อะ เถโร อันว่ามหาเถรเจ้าเตปะมาลัย ต๋นองอาจ กันว่าได้ยินกำสั่งแห่งยมราชา เจ้าก็เสด็จมาโดยลวงอากาศ ก็มาเถิงวิหาร อาวาสวิหารแห่งต๋น เถิงวันลูนมารอด รุ่งเจ๊าจอดมาเถิง เจ้าก็มาถือเอายังวีและบาตร มานุ่งห่มผ้าฝาด ย่อมเป๋นปริมณฑลนะ แล้วก็เสด็จโถนไปสู่บ้านโภชนกรรม อันเป๋นตี้เกยเอาเข้าบิณฑบาตในอาวาสเกหาตี้นั้นแล มนุสสา อันว่าคนตังหลายในบ้านนั้น เขาก็มาปกเป่าเตือนกั๋นว่า ดูราเราญิงจายตังหลายเหย บัดนี้ต้านมหาเถรเจ้า ต้านก็ได้เข้ามาเมตต๋า จุ่งหาปากั๋นหาสังมาใส่บาตร กู้คนคนขออาราธนานิมนต์ไว้ก่อน เปื้อบ่หื้อผู้ข้าตังหลายหย่อนตังตานะ ญิงจายลูกหลาน จาวบ้านเขาก็ปากั๋นออกปากต้านนิมนต์ เขาก็ยอยงเข้าใส่บาตร อยู่ในหัตถบาตรต๋ามวินัยกอง แล้วผู้จบถองฉลาดก็มาเวนเข้าปิณฑบาต แล้วก็ปากั๋นอุทิศหยาดน้ำหมายตาน ก็มีวันนั้นแล อัฏฐะ ในกาลยามนั้น พระมหาเถรเจ้าต๋นองอาจก็มาถือโอกาสเจียรจาว่า ดูราอุปาสกะอุปาสิกาเหย จุ่งปากั๋นดาฟังยังกำเฮาจักกล่าวต๋ามตี้เฮาได้ฮับข่าวกำสั่งมาหา แห่งฝูงสัตต๋าหมู่เปรต อันเขาอันอยู่ในนรกใหญ่น้อยบ่ฮู้กี่ร้อยกี่หมื่นกี่แสน ยังมีมากนักเหลือแหล่ เขาก็ปากั๋นแผ่กำมาหา ยังสัมพันธวงศาปี้น้องอันอยู่ในแห่งห้องเมืองคน ขอปากั๋นเมตต๋ายังฝูงเปรตใหญ่ หื้อเขาได้ใจ๊ใฝ่จมบานนะ จุ่งหื้อมีศรัทธาตานรักษาศีล และก็ฟังธรรมอย่าขาด หื้อได้ใส่บาตรหยาดน้ำอุทิศไปหา ยังฝูงสัตต๋าเปรตใหญ่ หื้อเขาได้หลีกป๊นจากนรก หื้อได้ยกขึ้นสู่สวรรค์ ไปเตียมตันแตบไก๋ต๋นตันไท้อินตา หื้อได้ไปปู๋จาตี้วิเศษ คือว่าพระเกศแก้ว จุฬามณีสลีมหาธาตุ อย่าหื้อได้ขาดจุวันศีลแด่เตอ ว่าอั้นวันนั้นแล ส่วนอันว่ามหาเถรเจ้าเตปะมาลัยเจ้า กั๋นว่าสร้างหื้อมนุสสาคณาจาวจุมปูทวีปสันนั้นแล้ว เจ้าก็กากาดแก้วไปสู่วิหารอาวาสแห่งต๋น ก็มีวันนั้นแล ตังแรกแต่นั้นไปไปนา ส่วนอันว่าคนตังหลายก็ปากั๋นเว้นจากกรรมห้าประก๋าน คือว่าบ่กระตำปาณาติบาต บ่ฆ่าสัตว์ลักของต้าน บ่เล่นจู๊ บ่จุล่ายหลอกลวงใผ บ่ดื่มสุราเมรัย เต้าแต่กระตำกรรมอันดี มีต้นว่าหื้อตานรักษาศีลภาวนา ไปบ่ขาด ปากั๋นอย่าใส่บาตรหยาดน้ำอุทิศตานไปหา ยังฝูงเปรต ฝูงสัตต๋าหมู่เปรต หื้อเขาได้ป๊นจากเขตอบาย ก็มีวันนั้นแลนา นิฏฐิตา กิริยาอันกล่าวแก้ไขยังธรรมมหาเถรเตปะมาลัยจาดกก็บังคมมาสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบไปแล้วลุงเอ้ย ธรรมาลัยโผดโลกนี่ โผดได้หมด โผดบ่ได้มีห้าอย่าง ใผตี้กระตำอนันตริยกรรม คืออันนั้นแป๋ว่านักกรรมนักมีห้าอย่าง มีหยังพ่อง คนตี้ฆ่าป้อฆ่าแม่ ฆ่าหน่ออรหันตา ทำร้ายพระพุทธเจ้าจุนเลิศจ้ำ สังฆเภท ดู ห้าอย่างนี้ พระมาลัยโผดบ่ได้ ตี้จะโผดได้ก็คือ พระอริยเมตไตรยอันจะมาไปหน้าบ่นะ ดู นะ อันนี้ธรรมาลัยโผดโลกเน้อ ศรัทธาญาติโยมตังหลาย ตี้ตุ๊ลุงได้น้อมนำมาเตสนา ก่อมอี่แม่เขาหลับ ก่อมอี่ป้อเขาหลับ หลับไปเต๊อะ บ่เป๋นหยังอะนะ หลับได้ปิ๋นจู้ บางพ่องนี่นอนบ่หลับกั๋น ตุ๊ลุงตั้งนะโมแล้ว มันตึงปวดต๋าเตยไปเรื่อยๆ โต มันจะหลับอะ มันเป๋นธรรมก่อมหลับ ขนาดตุ๊ลุงเตสก็เหียจะหลับอะ ฉะนั้นญาติโยมก็ขออนุโมทนาเน้อ เจ้าภาพกั๋นเตสน์ เจ้าแม่เพ็ญเปิ้นโทรมาอยู่ใจ๋ๆ มันมีหยังหนเน้อแม่เพ็ญนะ ก็ขออุทิศบุญกุศลแผ่ผายใยบุญเน้อ ไปหาอุ้ยหม่อนดำก็ดี หม่องมาลี ลูกหลานเปิ้น ขอนิมนต์ตุ๊ลุงว่าธรรม แล้วก็มีป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย ก็ตานไปหาอย่างตี้ว่าไปเจ้า เกมน้ำหยาดไว้เน้อแม่เน้อ แม่จันทา นันทิสิงห์ ศรีลา ศรีเจริญ แม่สุแก้ว สอนศรี นุสรณ์ ศรีลาภรณ์ แม่บัว แม่บัวจมเหมือนกั๋นเนาะ แม่บัวจม ชมพูศรี ตานไปหาป้ออ้ายแม่ธรรม จินาอิ แม่ปิมปา ยาดี ศรีปทุม แม่มา ชัยยศ ตาจ่าง นี่ ศรัทธาเนาะ ก็ตานไปแล้วเรียบร้อยเนาะ แล้วก็ตุ๊ลุงก็ขอน้อมอุทิศบุญกุศล แผ่ผายใยบุญแสดงความไว้อาลัยกับครอบครัวของลูกหลานเนาะ ลูกหลานของป้อหนานอาจ๋ารย์หนานเหลิมตวยเนาะ สอนบัณฑิต ป้ออาจ๋ารย์มัคนายกของวัดน้ำดิบหลวงเนาะ แต่ว่านี่ก็ไปตวยกั๋น ไปเมืองน่าน อาจ๋ารย์พระครูสถิตสารคุณ เปิ้นก็อู้กับตุ๊ลุงว่า ป้ออาจ๋ารย์น้ำดิบหลวงเปิ้นมีแล้วเนาะตุ๊ลุง เนี่ย ใผเนาะ ป้อหนานเหลิม โอ้ย ตกใจ๋เลยศรัทธา มาเถิงวัดก็หันเฟซหันไลน์ของตุ๊ปี้อาม ต้านปลัดนะ ตุ๊ลุงก็เลยว่า โอ้ เพราะว่าคุ้นเคยกั๋นน่ะ แต่ได้มากับปี้หนานเหลิมนะศรัทธาเนาะ โอ้ย ฟังตุ๊หนานนี่ว่าละ เปิ้นอู้เนี่ย เปิ้นอู้แบบเป๋นลูกทุ่งอะนะ ฉะนั้นก็ขอเตสน์น้ำเตสน์ธรรม อุทิศบุญกุศลไปหาเปิ้นเนาะ ก็เดี๋ยวก็ปันป้อนเนาะ เดี๋ยวก็มันมีรายจื้ออยู่นะศรัทธา แล้วก็เดี๋ยวตุ๊ลุงก็ยังได้ แต่ปิ้นกาอันนี้ก็แต่เล่านิทานนี่กั๋นนะเนาะ เล่านิทานนี่เกิน สะโอ้ ศรัทธา เวลาตุ๊ลุงเปอะเลอะเปอะเต๋อ อันนี้จะเล่านิทานความเป๋นไปเป๋นมาต้นตระกูลลิง ต้นตระกูลวานอนวอกนี่นะ มันเป๋นจาใด อันนี้เป๋นนิทานปะลำปะลามาแต่หึงกั๋นเนาะศรัทธาเนาะ มันมีในหนังสือปอบของครูบาเจ้าศีลธรรม ครูบาเจ้าขาวปีเนาะ อันเป๋นลูกศิษย์ของครูบาเจ้าศีลธรรมนะ อันนี้เปิ้น โอ้ ถ่ายทอดมาเมินละ เป๋นจาใดก็ลองจะเล่าหื้อฟัง นิทานชาดกนะศรัทธา มีความเป๋นมาก่อนๆ ตุ๊ลุงก็ได้ยินคนเฒ่าก็เล่าไว้อะนะ มันเป๋นจาใดลองฟังผ่อเนาะ มันมีอยู่สมัยนึ่ง เกิดอุทกภัยบ้านแห้งเมืองแล้งนะ มีความอดอยากข้าวปลาอาหาร ก็ยังมีครอบครัวครอบครัวนึ่งนะ ซึ่งก็มีป้อจายคนนึ่งเลี้ยงลูกอยู่สองคน ป้อจายคนนึ่ง แม่ญิงคนนึ่งนะ ป้อจายคนนี้ก็อดกั้นอาหาร เพราะว่าไฮ่นาป่าต้าง เยียะนาก็บ่ได้ข้าวอี้นะเนาะ มีความโขดความเกลียดหื้อลูกว่า เอาหยังก็เลี้ยงลูกก็บ่ได้นะ เลี้ยงลูกบ่กุ้มว่าอั้นเต๊อะนะ แล้วก็จายคนนี้ก็ปาลูกสองคน ป้อจายแม่ญิง ไปสู่ป่าใหญ่แห่งนึ่งว่ะ นี่ ไปสู่ป่าใหญ่แห่งนึ่งอะหลวง โอ้ บ่เยียะได้ลุงคอเนาะ เมื่อว่าจักเอาลูกไปป่อย นี่ เอาลูกไปป่อยนั่นเองก็อุบายลูกว่า หื้อลูกตังสองน่ะ ปะ หล้าเอ้ย อี่หล้า เมิง ปะ ปะ ไปตวยอี่ป้อไปเซาะหาเห็ดถอบปะ ไปเซาะหาเห็ดหลุมเหมือนกั๋นเนาะ จักอุด เปิ้นว่าอุบายจุลูกไปตวยไปแพะ ไปแพะไปป่าไปเถินปู้นนะ ป้อก็จักหาข้าวมาเลี้ยงลูกนะ เฮาจะไปเซาะเห็ดมาขาย จะว่าเนาะ ในบ้านในเมืองของเฮานี่มันบ่ปอกิ๋นนะ แล้วก็ต๋อนเนี่ย อี่ป้อจักเอาลูกไปหากิ๋นโหมันลูกไม้ นี่ ไปกิ๋นเกวียนพ่อง หนูแมวพ่องเอ๊ะกะ ไปกิ๋นหนะพ่องเอ๊ะ มันมีในป่าปู้นโน่ แล้วก็ปากั๋นไปป่าปู้น ปาลูกสองคนไปป่าปู้น ปาลูกสองคนไปแล้วก็จายคนนั้น แม่ญิงคนนึ่ง ป้อจายคนนึ่งนะ ลูกเปิ้นนะ เดินไปป่าไปเถินแล้ว โธ่ ไก๋เน่อ ปิ้นป่าเลิกเดิกหนา ไม้สี่เหล้าเก้ากำ วอกกังนางนี เสือสิงห์กระทิงแรด มันมีหมดอะหั้นนะ ก็ปาลูกไปพักอยู่ตี้ปื้นเก๊าไม้บ่าเดื่อนะ ห้วยไม้เดื่อเน่อ อันตี้ไปวันนั้น วันนั้นเปิ้นถามก็ลืมไป วัดหยังก็ห้วยไม้เดื่อ ไม้เดื่อนี่ ไปอยู่ปื้นหั้นกำนึ่งนะ ปาลูกไปนั่งอยู่ปื้นไม้เดื่อหั้นกำนึ่ง แล้วป้อมันก็กึ๊ดว่า อี้เนาะ แล้วก็ตัดสินใจ๋จะละลูกอย่างใดดี ป้อมันก็ไปเต็ดเอาป่อง เอาไม้โหก ไม้หยัง ไม้ซาง ไม้ประมาณนั้นน่ะ มันมีบอกลอ มันมีบอกแล้วก็จี้ฮูตังปื้นหื้อว่าหื้อมันโห่อะ แล้วก็บอกหื้อลูกตังสอง เอาอันไม้ไผ่ตังสองอะนะ ตี้มันจี้กุ่นน่ะนะ เอาหื้อลูกตังสอง สองกระบอก แล้วก็มันเจาะฮูเรียบร้อยแล้วนะ ลูกตังสอง ไอ้ปอจะไป ไอ้ปอถ่ายไปตักน้ำเนาะ ไปตักน้ำตี้ตาบ่าเตียนน่ะ น้ำบ่ออ้อมวะนะ ไปตักน้ำ ลูกตังสองก็ไปตักน้ำใส่บอก ตักน้ำใส่บอก ก็มันไปติ่มหื้อบ่ได้ ก็มันเจาะฮูตังลุ่มเนาะ ในขณะนั้นแล้วก็ปอก็หนีปิ๊กไปเฮือนนะวะ ปอมันตักหันวันค่ำมาดื่มติ่มไว้ก่ะ ทีนี้มันตักหันติ๊กๆ มันก็บ่สังเกตเนาะ น้ำมันก็ไหลออกตังก้นเนาะ น้ำมันโห ก้นมันโหนี่นะ ทีนี้ก็ยังมีเตวดาต๋นนึ่งนะ เปิ้นสิงสถิตอยู่ตี้ป่า เปิ้นก็หันใจ๋ละอ่อนตึงสอง ก็เลยแสลงก๋ายมาเป๋นก๋าวะ ก๋าต๋นนั้นก็เหล็บไปเหล็บมา แล้วก็มันก็บอกว่า ก้นโห ก้นโหอะนะ ก้นหัว ก้นหัวไอ้นะ ก็อันละอ่อนตึงสองก็ยกก้นมันผ่อก่ะ เออ เปิ้นว่าปวดวันค่ำก็บ่ติ่มแหละ ก้นมันโหนี่ก่ะ คืนว่าเอาใบไม้มา เอามาตึดวะ ไม้มาตึด ตักใส่ก็ติ่มแล้วก็ไป ปากั๋นไปอยู่ตี้ปื้นเก๊าไม้เดื่อ ฮ้องหาปอเสง ปอแหบ ปอแห้ง ก็อี่ปอไปไหน อี่ปอไปไหน เซาะหาตี้ไหนก็บ่ปะ ก็เลยไปปากั๋นอยู่ตี้เก๊าไม้เดื่อ มีความหิวโหย ใค่อยากกิ๋นข้าวนะ เออ ไปกิ๋นข้าวตี้ไหนก็บ่ปะ ขึ้นอยู่บุนเก๊าไม้เดื่อวะ กิ๋นหน่วยไม้เดื่อสุก นี่ กิ๋นหน่วยไม้เดื่อสุกตี้มันสุกแดงฮะแดงหาม เออ มันหน่วยจะหื้อ มันลุงว่าแดงฮะแดงหามไปเลยอะ ปอดีก็ไปกิ๋นข้าว กิ๋นข้าว ตักน้ำก็บ่ติ่มนะ แล้วก็เลย เอ๊ะ จะเป๋นนกปอเฮย เออ ไปหาปอก็บ่ปะเนาะ ฮ้องไห้หาปอ ปอก็บ่ตอบไหนสักเตื้อ เอา อยากกิ๋นข้าว ขึ้นไปกิ๋นหน่วยไม้เดื่อนะ ปอก็บ่มาหาสักเตื้อ ก็เลยกิ๋นไม้เดื่ออยู่หั้นตึงวันตึงวันนะ ตึงวันตึงวัน นานเข้า นานเข้านะ ปรากฏว่าตังก้นก็เป๋นหางอะวะ ตังก๋างก็เป๋นโหนดวะนะ ในเนื้อในตั๋ว ตังเนื้อตังตั๋วก็เป๋นขนมาหมด ก๋ายเป๋นอี่วอกอี่ลิงไปแล้ว แน่ เนี่ย ในธรรมนะ เออ ในนิทานนะหลวง ก๋ายเป๋นอี่วอกอี่ลิงวะนะ ต่อมาภายหลังปอเปิ้นว่าได้กิ๋นข้าวใหม่น้ำหวานแล้ว ได้กิ๋นข้าวใหม่น้ำหวานแล้วกำเนี่ยนะ หันไปตวยหาลูกหาบ่า คือถ่ายตึงหาลูกหาขนาดได้นะ ก๋านเฮาก๋านอยากเฮาก็มาไปป่อยเลย เตียวมา เตียวมา ดูปอมันนะ เตียวมา เอ๊ะ อันหล่าโอ้ย หล่าโอ้ย ฮ้องหากับแพะกับป๋า ก็บ่ปะแล้วไปนั่งอยู่ตี้เก๊าไม้เดื่อวะ เก๊าไม้เดื่อตี้จุดนั้นนะ เออ ปรากฏว่ามีอี่วอกอี่ลิงสองตั๋วปี้น้อง เป๋นปอจายตั๋ว อี่วอกนี่เป๋นปอจาย ปู้เนาะ ตั๋วปู้ตั๋ว ตั๋วแม่ตั๋ว ปรากฏว่า ลิงเนี่ยมันฮู้จักปอมันอะ ลุงลงมา วิดลุงเก๊าไม้เดื่อลงมาน่ะ แล้วก็ไห้ส่อปอมันอะ นะ ปอครับ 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 ไอ้น่ะฮ้องนะ แล้วก็ อันลูกขอตังสองเนี่ย รอปอไหนน่ะ รอไหนก็ได้ ตังก้นก็เป๋นหาง ตังก๋างก็เป๋นโหนด นี่นะ กิ๋นไม้เดื่อเป๋นอาหารตึงวันตึงวัน แล้วก็กิ๋นข้าวต้มติดเท้า ติดตี๋นติดมือวะ กิ๋นข้าวต้มติดตี๋นติดมือ ติดตี๋นติดมือ แล้วก็ตังเนื้อตังตั๋วก็เป๋นขน กับเมือกับอี่ปอบ่ได้แล้วนะ อยู่กับแพะกับป๋า ปิ๊กไปบ้านไปเมืองบ่ได้แล้ว ก็เลยอยู่กับแพะกับป๋า ในขณะนั้นนะ แล้วก็โห่หา เออ แล้วก็มันขึ้นเก๊าไม้มาเดื่อ แล้วก็โห่ว่า หิว หิว หิวอะ เนี่ย อี่วอกน้อยสองตั๋ว เอ้ย มันสุมาน่ะ วอกสองปี้น้องนะ หิว หิว บ่าเขียนว่านี่ ผู้เป๋นปอก็เดิมมีความเสียอกเสียใจ๋ ไห้ปิ๊กเฮือนไปแหละ ไห้ปิ๊กเฮือนดังเดิม เนี่ย ด้วยเหตุนี้นะ ด้วยเหตุนี้ เปิ้นว่า จังด้านหน้า หักด้าน จังด้านหลัง หักด้านหน้า เออ จะหื้อเนี่ย เปิ้นว่าลูกฮักเอาไว้ตังหลัง ลูกจังเอาไว้ตังหน้า อย่างกั๋นเนาะ แล้วก็เมื่อว่าได้กิ๋นข้าว จะมาหาลูกแถมละแถมกำนึ่ง ย่อม จะเสียใจ๋ภายหลัง เพราะว่าลูกตังสองก๋ายเป๋นลิงไป แล้วในขณะนี้ก็คือลิงก็แผ่ไปเต็มบ้านเต็มเมือง เถิงในกาลบัดนี้ จบ ศรัทธาญาติโยม จบยาวเหมือนกั๋นเน่อ อันนี้ความเป๋นมาของลิงเน่อ ศรัทธาเน่อ ของลิงของวอก ตุ๊ลุงก็เอานิทานมาเล่าหื้อศรัทธาได้ฟังเนาะ เป๋นอันนิทานของครูบาเจ้าศรีวิชัยนะ แล้วยังมีท่านอยู่ในโรงเน่อ ตุ๊ลุงก็เปิดพัดลมไปเติม มันเป๋นสวิตช์อะ เปิดมึนแต่ก็บ่ได้ มันแสบต๋าเฮ้ย มันปะ มันเข้าต๋า กั๋นเปิดก็ฮ้อนนะ มาอะ ฮ้อนเป๋นเตอ เอาละ เอานี่มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย วันพูกนี้เฮาก็จะได้ทำกิจกรรมเน่อ วันพูกวันดาวันหอ เป๋นวันโกนเน่อ วันพูกนะ สำหรับวันโกนก็ วันพูกก็วันห่างวันดา ข่าวสารงานบุญก็มีกำเดียวก่อน เอาแถมเรื่องนึ่งก่อนเนาะ ศรัทธาเนาะ แถมเรื่องนี้ก็เป๋นเรื่องชาดกนะ ตี้มาในธรรม ตี้มาในธรรมของพระพุทธเจ้า เปิ้นว่า เรื่องพระสารีบุตรถูกฟ้องเนาะ เมื่อก่อนก็มีฟ้องร้องขึ้นโรงขึ้นศาลกั๋น ใจ้ก้าเนาะ ลองฟังผ่อเนาะ ศรัทธาเนาะ อยู่มาคราวนึ่งเนาะ เวลาออกวัสสาแล้ว พระสารีบุตรก็เลยกราบลา ทูลลาพระพุทธเจ้า เปื้อตี้ว่าจะปาบริวารลูกศิษย์ลูกหาตึงหมดน่ะ นะ ไปทิศต่างๆ เผยแผ่สัจธรรม ก็มีตุ๊เจ้าตุ๊นนึ่ง มีตุ๊เจ้ารูปอื่นๆ ก็ติดต๋ามไปตวยนะ ไปเป๋นจ๋ำนวนหลายเป๋นบริวาร คราวนั้นก็มีตุ๊เจ้าตุ๊นนึ่งเนี่ยก็อยากจะไปตวย แต่ว่าบ่ได้ไป เปิ้นบ่หื้อไป เลยผูกใจ๋เจ็บไว้ว่านะ ผูกใจ๋เจ็บกับพระสารีบุตรไว้ ปอดีก็พระสารีบุตรก็สะปึ้งผ้าอย่างใดบ่ฮู้เนาะ ก็เอาผ้าปาดไปฟาดถูกหัวตุ๊เจ้าตั๋วนั้นน่ะ เปิ้นได้หาม ใจ๋บ่ดีอะละนี่เนาะ สมปาด สมมันก็เลยแค้นนะ มันก็ไปฟ้องพระพุทธเจ้านะ ตุ๊เจ้าตั๋วนั้นนะ ไปฟ้องพระพุทธเจ้า ว่าพระสารีบุตรเนี่ยนะ เอาผ้าปาดฟาดหัวผมนี่ ผ้าสังฆาฏิก็คือว่าผ้าปาดน่ะนะ เอามาฟาดหัวผมอะ ไอ้นะ พระพุทธเจ้าก็จึงตรัสสั่งหื้อไปต๋ามพระสารีบุตรมาลอ มันมีแต๊เหรอ เอ๊ะกะ ความจริงนี่เปิ้นฮู้แล้ว ขณะนั้นก็พระโมคคัลลาก็ดี พระมหาโมคคัลลาก็ดี พระอานนท์ก็ดี ก็กึ๊ดว่าพระพุทธเจ้าเนี่ยทรงทราบดีอยู่แล้วว่าพระสารีบุตรบ่ได้ตี๋ตุ๊เจ้าตุ๊นนั้นนะ บ่ได้เอาผ้าไปฟาดหัวตุ๊เจ้าตุ๊นนั้น แต่เปื้อประสงค์ตี้จะหื้อบรรลือสีหนาฏนะ พวกเฮาก็จะต้องหื้อพระภิกษุตังหลายเข้ามาพร้อมประชุมกั๋น มาชุมกั๋น พระเถระตังสองจึงเตียวไปประกาศไปบอกหื้ออันตุ๊เจ้าตังหลายในวัด หื้อฟ้าวมาประชุมกั๋นหมดเน่อ นี่นะ มาประชุมตี้โรงธรรม โรงธรรมศาลา เมื่อว่าพระสารีบุตรกลับมาเถิง พระพุทธเจ้าก็จึงตรัสถามว่า เธอเอาผ้าสังฆาไปฟาดหัวเขาจริงหรือ นี่นะ พระสารีบุตรเปิ้นก็ทูลปฏิเสธว่า เออ บ่ได้ ทูลปฏิเสธว่าบ่ได้ตี๋นะ เพียงแต่ว่านะ เพียงแต่ว่า เพียงแต่กราบทูลหื้อทราบว่า ผู้ใดมีสติเนาะ คันหูดัง ผู้ใดตี้มีสติไปในก๋ายอยู่เป๋นนิจ ผู้นั้นก็จะบ่กระทบกระทั่งผู้อื่นเลย นี่ เปิ้นว่ากระทบกระทั่งอยู่ตั๋วอันตุ๊เจ้าตั๋วนั้นนะ แล้วก็กราบทูลว่า ซึ่งความตี้มาแห่งต๋นเป๋นผู้ตี้มีจิตใจ๋เสมอเหมือนกับแผ่นดิน นี่ พระสารีบุตรนี่เปิ้นมีใจ๋หนักแน่นเหมือนแผ่นดิน เหมือนกับลม เหมือนกับไฟ เหมือนกับผ้าขี้ริ้ว หรือว่าเด็กจัณฑาล โคเขาหัก งูตี้ถูกถอนเขี้ยวแล้ว เนี่ย เป๋นต้นว่า ธรรมดาเนี่ย แผ่นดินนั้นย่อมเป๋นตี้ทิ้ง ทั้งของสะอาดและของบ่สะอาด ถ่ายอาจ๋ม หยังก็ได้หมดอะ แผ่นดินเนี่ยมันหนัก แต่แผ่นดินนั้นบ่ฮู้สึกว่าจะยินดียินฮ้ายเลยนะ ฉันใดก็เหมือนกั๋น จิตใจ๋ของข้าพระองค์ก็เหมือนอย่างอั้นน่ะเน่อ นี่นะ ดังนี้ ขณะนั้นก็ปรากฏว่า ปรากฏการณ์แผ่นดินไหวเถิงเก้าเตื้อว่าดู แผ่นดินไหวเถิงเก้าเตื้อ พระภิกษุตี้มันกล่าวตู่มีความจริงนั่นน่ะ ตุ๊เจ้าตี้นาบโตใส่เปิ้นนะ ว่าเปิ้นเอาผ้าสังฆาไปฟาดนี่นะ ปุตโต ปรากฏว่าเร่าร้อนว่ะ เกิดเร่าร้อนขึ้นทั่วสารพางกายนี่ แล้วก็ไปกราบ ลงไปกราบแทบพระบาทของพระพุทธเจ้า ประกาศรับสารภาพว่า ตี้ข้าพเจ้าได้กล่าวไปนั้นบ่เป๋นความจริงเด้อ ข้าพเจ้ากล่าวตู่เปิ้นบ่ได้นะ ตึกใส่เปิ้นนี่บ่ได้นะ พระพุทธเจ้าจึงตรัสสั่งพระสารีบุตรว่า สารีบุตรเอ้ย จุ่งอดโต้ษ จุ่งปลดโต้ษตั๋วเก่าเนี่ย หื้อกับตุ๊เจ้าตั๋วเนี่ยเน่อ เปื้อว่าบ่หื้อตุ๊เจ้าตั๋วเนี่ย ศีรษะจะแตกออกเป๋นเจ็ดเสี้ยงกั๋นดู โอ้ พระเถระเจ้าก็ลุกไปนั่งยองๆ ขออโหสิกรรมเน่อ ตี้เจ้าได้กล่าวตู่กับข้าพเจ้า ข้าบ่ถือโต้ษโกรธหยังสักอย่างอะนะ แล้วกั๋นไปเน่อนะ ข้าพเจ้าก็ ถ้าว่าใผตี้มีในจิตในใจ๋ของต้าน ก็ขออโหสิกรรมเหมือนกั๋นเน่อ หื้ออภัยเหมือนกั๋นต่อกั๋นนะ มีโต้ษแก่ใผก็ขออโหสิกรรม ขณะนั้นพระภิกษุตังหลายนะ ก็สรรเสริญพระสารีบุตรขึ้นว่า โอ้ พระสารีบุตรนี่เป๋นคนตี้บ่โกรธต่อภิกษุต๋นนั้นนี่ พระพุทธเจ้าจึงตรัสว่า บ่มีใผอาจทำหื้อเกิดความโกรธ ความเกลียด ความกำเริบแก่ภิกษุตังหลาย ผู้เจ้นกับพระภิกษุได้นะ จิตของพระสารีบุตรเปรียบเสมือนกับแผ่นดินใหญ่เน่อ นะ แผ่นดินใหญ่ แล้วก็มีเสาเรือนใหญ่ มีน้ำบริสุทธิ์ฉันนั้นดังนี้เนี่ย เรื่องนี้เปิ้นก็จึงหันว่าผู้กล่าวตู่นาบโตใส่เปิ้นมันบ่จริงนั่นน่ะ ก็จะต้องนึกเป๋นตุ๊กข์ แล้วก็เป๋นฮ้อนอยู่เสมอ จบ ศรัทธาญาติโยมตังหลายนะ จะเป๋นบ่าคุกบ่าคับของเน่อ ตุ๊ลุงก็ต๋ามอันนี่เนาะ ต๋ามตุ๊ลุงเนี่ย เก็งไว้ก่อน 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 จบไปเน่อ ศรัทธาเน่อ เป๋นหนังสือนิทานธรรมชาดก เอามาเล่าสู่จู้กั๋นฟัง ปี้น้องศรัทธาญาติโยมตังหลาย ตี้ได้ฟังไปแล้ว บางพ่องก็ได้ฟังไปก่อนหน้านั้นแล้วนะ แต่บางพ่องก็ยังบ่ได้ฟังเตื้อ ก็เล่าสู่จู้กั๋นฟัง วันพูกนี้ก็เซาะเรื่องใหม่มาแถม แต่ว่านี่ อันมาเถิงก็ฮิม 6 โมงอะ ก็ยังออกรายก๋านอยู่นะ ออกแตนต้านพระครูปริยัติชัยวัฒน์ เปิ้นบ่สามารถจัดได้ แล้วก็ต้านพระครูอภิวัฒน์ก็ตุ๊ลุงแตนเปิ้นกำเนิดอะนะ ตุ๊ลุงก็แตนไป ก็เอาธรรมมาว่าพ่องอะกะนะ บริหารเวลาไปอะกะนะ แล้วก็วันนี้ก็ต๋อนเมื่อแลงก็จะได้เข้าแถมนึ่งเน่อ เมื่อแลง ต่อไป เอานิวามก้ามก่อนเน่อ มัคคนายกจะต้องมีอย่างอี้เน่อ เจ็ดแปดอย่าง เก้าอย่าง 10 อย่างนะ อย่างนั้น ปออาจ๋ารย์ปอหนานเหลิมเนี่ยเปิ้นมีครบ ครบหมดอะ สอนบัณฑิตนี่นะเนาะ คติธรรมประจ๋ำตั๋วของป้อจ๋ารย์นะ หรือว่ามัคคนายกนะ เป๋นผู้นำกิ๋นนำตาน ผ่อเลาะซำเตอนะ นำพระตุ๊เจ้าปู้นนี่นะ อิมานิ ตุ๊เจ้าก็ว่า อิมานิ จะเป๋นเจ้าภาพตวยกั๋นเนาะ มายังภันเตนะ มายังภันเตอะ ปุโต คนบ่เกยเข้าวัดก็อย่างตี้ว่าเนาะ ปู่พรหมไปเข้าวัดเข้าวา แล้วก็แม่มาก็ โอ้ ก็บ่มาวัดสักเตื้อ ตุ๊ลุงเปิ้นก็ว่า โอ้ ดีแล้ว ปอออกสังสองเนี่ย บ่ได้มาสักเตื้อ เอาก่อนจะตาน เอากล่าวกำถวายกั๋นเน่อ นะโมสามรอบ เอาว่าต๋ามตุ๊ลุงเน่อ อิมานิ แม่มาไปหาว่ากั๋น อิมานิ เนี่ย ปู่พรหมผ่อหน้าตุ๊ลุงหมดหมดนี่ ก็ว่าแหละ ปอออกย่อมว่า ว่าแต่ อิมานิ สามเตื้อ อดบ่ได้อะ ปู่พรหมก็ ไอ้พรหมนี่ บ่เกยหรอกนะ ตุ๊เจ้าก็ได้ หันเฮามาวัดมาวาสักเตื้อ ห้ามหากะ อิมานิ อิมานิ ก็ไอ้พรหมอยู่นี่ตึงคนเยี่ยมว่าไอ้พรหมนี่ คนมันบ่เกยเข้าวัด คติธรรมประจ๋ำตั๋วป้อจ๋ารย์ หนึ่ง มีความประพฤติดี นี่ สอง มีความฮู้ดี นะ อรรถบาลีก็ต้องแม่นยำ สาม อู้จ๋าปิ๋น นะ ศรัทธาเฮาตังหลาย ประเดี๋ยวนี้ก็อยู่ในอากาศอันสงบเน่อ ต่อไปเฮาจะได้ไหว้พระรับศีล โอ้โห ปู่จานี่มันปากปิ้วไปอั้น ฮะ 70 ป๋ายแล้วเน่อโจ๊ะ โอ้ บุญนะ จะนั้นลืมเน่อ อันนี้นะ อู้จ๋าเป๋น สี่ เปิ้นว่า เวนตานถูกต้อง ซ้ำเตื้อเนี่ย ปู่จารย์บางตี้นะ โอ้โห บ่จะเลยเพลน่ะ ก็เอาอยู่หั้นติ๊กๆ เอาจ๋นเสี้ยงต่ำฮ้านั่นน่ะ หำไปได้ต๋ามปื้นฟ้าพญา ปื้นฟ้าพญานาคว่าเตื้อๆ นะ ตุ๊เจ้าก็มันเป๋นไทยอะ เอาละปู่จารย์นะ จะเลยเพลแล้ว เอา ไม่ได้ก็ มันจะต๋ายไงก็ปล่อยมันเถอะ ตุ๊เจ้ามันเป๋นไทย เวนตานถูกต้อง ห้า นุ่งหย่องดีงาม ป้อจารย์ก็ใส่สูทขาวกั๋นเน่อ กั๋นไปวัดไปวาก็ใส่สูทขาวเอ้ย ปาถุงเอ้ยเน่อ ในถุงก็มีหมดอะ ปักกระตือนก้านี่ มีแซม มีหยัง มีแผวหยังหลายอย่างนะ ก็หื้อมันพร้อม เปิ้นถามมื้อจันทร์วันดีนะ เอ๊ะ ป้อจารย์ ก่อนจะขึ้นเฮือนใหม่อะ อันวันใดดี เก๋งห้าเก้า เสียติดกับจันทร์เนี่ย ละวันติดวันจันทร์เน่อ หมู่นั้นดีหมด เปิ้นว่า นุ่งหย่องดีงามเนี่ย แล้วก็หก จัดก๋านเรียบร้อยนี่ ป้อจารย์นี่มันต้องเรียบร้อยก่อนตี้ตุ๊เจ้าจะไปเถิงนะ ป้อจารย์นี่ซ้ำเตื้อจะมีปู่ล่ามเหมือนกั๋นนะ ปู่ล่ามนี่จะฮับใจ๊ป้อจารย์นะ ป้อจารย์นี่ก็ ล่ามเอ้ย แป๋งเต๊าตังสี่เว้ย เด็ดเก๊ากล้วยมานี่ แป๋งสะโตงเน่อ ป้อจารย์มันฮู้อะ เออ ป้อล่ามนะ หักหั่นหักเหนี่ยไม้เสียบ หันปิ้นสะโตงเรียบร้อย นี่ จัดก๋านเรียบร้อย เจ็ด ผ่อกอยตุ๊พระ นี่ ก็โตก็เต้ากั๋น อานิสังส์ก็เต้ากับตุ๊ โต อันพุกมีหยังกิ๋นพ่อง มีหยังฉันพ่อง ก็ผ่อกอยตุ๊เจ้าอะ พระเณรได้ฉัน เออ บ่ได้ฉันอะ ผ่อกับปู่จารย์ แปด เสียสละเปื้อส่วนรวมเน่อ บ่ใจ้ว่า เออ วันธรรมดานี่บ่ไปเด้อ เอาจานสำรองนั้นว่าไปก่อน เนี่ย วันตานก็ไป แต่บ้านเฮานี่มีตี้อื่นปู๊น จานนี้ก็หลายๆ หมู่ไผหมู่กับไผนะ วันตานบ่มาแล้ว จานหลวง จานหลวงมาแล้ว เออ และข้อตี้เก้า ทบทวนเวลา ก็ผ่อตวยเน่อเวลานะ สละเนาะ เวลาว่า เออ เปิ้นจะเลยเพลแล้วก้า เฮาก็ยอมเยาะหื้อหน่อยนึ่งก้าเน่อ เฮาก็ตัดออกหื้อพ่องอะนะ อันพ่องก็ปวดโต 16 จั๊นฟ้า 15 จั๊นดิน เอาหมดอะนะ และสุดท้ายหลวง สุดท้ายข้อตี้ 10 อบรมศรัทธา นี่ สุดยอดมรรคนายกเจ้า จะว่าอี้นะ มีหยังพ่องตุ๊ เอาทบทวนกั๋นละ เปิ้นว่า มีความประพฤติดี มีความฮู้ดี อู้จ๋าเป๋น เวนตานถูกต้อง นุ่งหย่องปองดีงาม จัดก๋านเรียบร้อย ผ่อกอยตุ๊พระ เสียสละเปื้อส่วนรวม ทบทวนเวลา อบรมศรัทธา สุดยอดมรรคนายกเจ้า นี่เนาะ ศรัทธาเนาะ อันนี้อาจ๋ารย์พระครูเปิ้นหื้อตุ๊ลุงยะ ตุ๊ลุงก็บ่ได้ว่าสะเตอ โกว่า บ่ ป้อจารย์จะดูดตุ๊ใก้อะ เอาแถมกำนึ่ง ศรัทธาญาติโยมตังหลาย อันนี้เอานี่มาว่ามันกำก่อนเน่อ สิ่งตี้สัตว์ สิ่งหิ่งห้อยนะ ศรัทธาเน่อ มันมีหยังพ่อง สัตว์ สัพพะสัตว์นะ ศรัทธานะ เปิ้นว่าหื้อ สัตว์ตี้น่าอินดูสงสารตี้สุดก็คือหอยวะ หอยนี่มันจ๊า อันนั้นเปิ้นว่าจ๊าอย่างหอย นี่ ก็มันได้ขึ้นคันนาแต่นาเป๋นผักกะตอนหมดน่ะ เนี่ยมันจ๊า หอยนี่นะ เดี๋ยวนี้หอยโข่งตางเฮานี่มีแล้วเน่อ ศรัทธา เมื่อก่อนนี่เปิ้นเติกกำหยังไงนะ หอยนี่มันฟูมลงมาหลังเนี่ย เปิ้นเติกนานี่นะ เดี๋ยวนี้เป๋นหอยเชอรี่ไปแล้ว ศรัทธา แล้วก็เปิ้นว่า สัตว์ตี้มีแปดขา ไปถอยกลับนะ ก็คือปูอะ นี่ ปูก็เหมือนกั๋นนะ ศรัทธา ปูนาเฮามันจะมีไปละ ปูนานะ มันเป๋นปูตั๋วใหญ่ไปแล้วเดี๋ยวนี้เนาะ แล้วก็สัตว์ตี้อยู่โดยตวยกั๋นเป๋นหมู่ เป๋นหมู่ก็คืออีกุ้ง อีกุ้งนะ แล้วก็สัตว์ตี้อยู่กั๋นเป๋นฝูงก็คือป๋านะ ป๋า แล้วก็สัตว์ตี้อยู่ก๋างนานั้นก็คือลูกอ๊อดอีหก นี่ ลูกอ๊อดอีหก แล้วก็สัตว์ตี้โศกๆ ก็คืองู เมื่อก่อนนี่งูไซนักขนาดนั้นแล้วเนาะ ติดหายก้ำสังอัน ก๋างตุ้งก๋างน้ำเดี๋ยวมีลูก มันฉิบหายไปจ้ะฮะ เนาะ อย่างหอยอะกะ หอยโข่งเขาก็มีละ ปิ๊กไปบ้านไปเมืองหมดกะเนาะ เอาได้อีกก่อนเนาะ ศรัทธาเนาะ เดี๋ยวตุ๊ลุงมีข่าวสารงานบุญหลายเหมือนกั๋นเนาะ ก็ยังบ่ได้อ่านเลยแหละ ก็เดี๋ยวก็ได้ปันปอนนึงกะ แม่เพนเกมไว้เนาะ แม่เพนก็เกมมัน เกมน้ำหยาดไว้ ก็ก๋านเจ้าภาพตี้เปิ้นมาทำบุญวันนั้นเนาะ ตี้ตุ๊ลุงไปตี้สันปอนั่นก็มีแม่บัวลัน จำปาอิ่ม พร้อมลูกหลานบ้านโบกก้างสันก๋ำแปงเนาะ โอ้ วันนั้นเปิ้นก็มากั๋น ลูกหลานเปิ้นก็มาน้อมถวายปัจจัย เป๋นตานก้าน้ำก้าไฟตุ๊ลุงยอง เรียกว่าสาธุ สาธุ เปิ้นมาสามซองกั๋นนะ เอาไปถวายหื้อต้านมหาสมชาติซองนึ่ง ต้านพระครูอภิวัตรซองนึ่ง แล้วตุ๊ลุงซองนึ่งเนาะ ขอบคุณเนาะแม่เนาะ แม่บัวลัน จำปาอิ่มนะ บ้านโบกก้างสันก๋ำแปงเนาะ แล้วก็มีอันนี้ใผ แม่ยวง เรือนศรี อันนี้เปิ้นอยู่บ้านลังกา เปิ้นก็ทำบุญกั๋นเตศน์ตุ๊ลุง ขอกั๋นเตศน์เนาะ สาธุ สาธุ แล้ววันนั้นก็ประกาศประกาศ ป้อหลวงทวี แม่หลวงสุมา ลังกาพิน นี่เปิ้นตาน เปิ้นอยู่บ้านป่าหาด ตำบลเมืองจี อำเภอเมือง จังหวัดลำปูน รวมทำบุญตี้อันวัดพระธาตุดอยน้อย แถม 300 บาทเนาะ งานประเพณีสรงน้ำเนาะ แม่ศรีธร เปรมจิต บ้านหนองบัว ชัยปราการ แม่เสาวลักษณ์ อภิวงศ์ ชัยปราการ แล้วก็แม่ศรีลาวลี ชัยปราการ ก็คูณ 100 คูณ 100 คูณ 100 เป๋น 300 อันนี้ก็รวมทำบุญสรงน้ำพระธาตุวัดดอยน้อย พระธาตุดอยน้อยเนาะ แล้วก็มี อันนี้กั๋นเตศน์ก็ว่าไปแล้วเนาะ แม่เพนเขานะ เอาเนาะ เอาปอนนึงก่อนเนาะ แล้วก็คณะลูกหลานของแม่อุ้ยดำ อุ้ยหม่อนดำแหมนะ หม่องมะลี เอาปอนนึงก่อนเนาะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธา อ้าว ประกาศข่าวสารงานบุญกั๋นเนาะ ศรัทธาเนาะ ก็ในวันตี้ 15 นี่ก็เป๋นวันมาวิสาขบูชาเนาะ เจิญโฮมทำบุญประเพณีสรงน้ำ และองค์พระเจ้าอมรินทร์ และก็ทอดผ้าป่าสามัคคี ตี้วัดป่าปี้เนาะ หรือว่าวงเล็บพระเจ้าอมรินทร์นะ ตำบลสบแม่ข่า อำเภอหางดงเนาะ ในวันอาทิตย์ตี้ 15 พฤษภาก็ตรงกับวันวิสาขบูชา ศีลน้ำฮุกฮือนี่ละเนาะนะ เวลา 13 นาฬิกา 39 นาทีเนาะ อันนี้ตางคณะของชมรมสกายนะ ตี้เปิ้นวิทยุสมัครเล่นนะ วิทยุสมัครเล่นเนาะ โดยก๋านนำของต้านประธานตี้เคารพตวย แล้วก็สายตางตุ๊ลุงเขานี่ก็มีหนองล่องนึ่งนี่ก็ ใผต๋าไปฮอมก็ไปหั้นน่ะเนาะนะ แล้วก็มาซุบจับกั๋น ตุ๊ลุงก็บ่ได้ไป เพราะว่าวัดพระธาตุดอยน้อยก็วันตี้ 15 เหมือนกั๋นเนาะ ก็เจิญโฮมทำบุญเนาะ ศรัทธาญาติโยมเจิญโฮมทำบุญ ยกยอดฉัตรสรงน้ำพระธาตุ แล้วก็สมโภชพระประธาน องค์เจดีย์ ห่มผ้าธาตุ ห่มผ้าพระธาตุตวย พระธาตุเจดีย์นะ แล้วก็ต้นโพธิ์ตี้วัดแม่ฮ้อยเงิน ตำบลแม่ฮ้อยเงิน อำเภอดอยสะเก็ดน่ะเนาะ วันตี้ 15 16 ก็คือศีลหน้าเนี่ยเนาะ ศีลหน้าเนี่ย 15 16 พฤษภาเนาะ เวลา 8 โมงเป๋นต้นไปนะ ก็เปิ้นจะยกยอดฉัตรเนาะ ศรัทธาเนาะ ตี้วัดแม่ฮ้อยเงินนะ ยกยอดฉัตร แล้วก็สรงน้ำพระธาตุเจดีย์ตวยสมโภชนะ ก็ไปร่วมกิ๋นร่วมตานกั๋นเนาะ แล้วก็ตี้วัดโข่งเป๊า ตำบลโข่งเป๊า อำเภอจอมตองนี่ก็เปิ้นจะมีงานสมโภช สรงน้ำพระธาตุตวย แล้วก็ตานโฮงโลงตวย 14 15 พฤษภา ก็คือพูกฮือนี่เหมือนกั๋นนะ วันนี้ก็วันห่างแล้วนะ เปิ้นปอยโหลงเน่อ ศรัทธาเน่อ ตรงกับวันวิสาขบูชาตวย มันปอยโหลงวัดข่วงเปา ต๋ำบลข่วงเปา อำเภอจอมตองเน่อ ในวันตี้ 14 15 ก็ไปร่วมกิ๋นร่วมตานตวยกั๋น แต่เจ๊านี่ก็แม่อุ๊ยหม่อนชุมนะ อินตะปันนะ อายุ 104 ปี๋กับ 5 เดือน เปิ้นก็ประชุมเพลิงไปแล้วนะ ตะวาเนี่ยเนาะ นี่ก็ตังป้อหลวง ป้อหลวงรวยเปิ้นส่งมานะ ป้อหลวง ป้อหลวงมงคล มูลชีพ อันนี้ก็ขอประกาศงานตุ๊ลุงได้เลงนะ ข่าวสารงานบุญได้เลงก็ สำนักสงฆ์ อันนี้เปิ้นก็ วันเนี้ยเน่อ ศรัทธาเนาะ โอ้ วันนี้จะได้ไปทำแล้ว ศรัทธา จะได้ไปฮอมบุญงานศพ สำนักสงฆ์ปู๊นเปิ้นก็น้อมถวายความอาลัย พระครูวินัยทรสุรพล สุชาโต สุชาโตนะ แก้วคำแสน อายุเปิ้น 58 ปี๋ก็แต่ ศรัทธานะ หนุ่มแล้วตุ๊ลุงอะเนี่ย เปิ้นก็บวชมาได้ 10 วรรษา อดีตเปิ้นเป๋นเจ้าอาวาสวัดปางไฮอะ ต๋ำบลเทพเสด็จ อำเภอดอยสะเก็ดเน่อ ซึ่งเปิ้นก็เป๋นพระพี่ชายของท่านพระครูโสภณปริยัตินะ ท่านพระครูโสภณปริยัตินี่ก็เปิ้นเป๋นพระเลขา รองเจ้าคณะจังหวัดเชียงใหม่ แล้วก็วัดพระสิงห์โลงตวยนะ ฉะนั้นก็วันนี้ก็โดยก๋านนำของท่านพระครูอภิวัฒนวิกรม ครูบาอาจ๋ารย์หลายต๋นก็จะไปทำแล้ว ไปฮอมงานศพเน่อ แต่ว่าก็ไปมาสองราย วันนี้ก็ไปแถมอะนะ และเปิ้นจะประชุมเพลิงวันตี้ 14 แล้วอะนะ ก็ต้องไปวันเนี้ย ใน เปิ้นก็พระนักจัดรายก๋านก็ไปแถมแล้ววันนี้ แต่ว่าฉันเพลแล้วค่อยไปนะ เพราะว่าพระครูกัลยาณปราโมทย์วัดมอนห้วยแก้วนี่ โยมเปิ้นจะมาถวายเพล แล้วก็จะอาศัยรถเปิ้นนั่นน่ะนะ เก็บสตางค์กั๋นใส่น้ำมันรถเปิ้นไปเนาะ กิ๋นข้าวตอนแล้วก็ไป จะปิ๊กแลงปิ๊กค่ำก็ม่วนเน่อ ตี้ปู๊นนะ วัดปางไฮ ต๋ำบลเทพเสด็จ อำเภอดอยสะเก็ดนะ ตุ๊ลุงก็จะได้ไปตวยเปิ้น เปิ้นจะมาฮับเนี่ยนะ ถวายความไว้อาลัย ก็คือท่านพระครูวินัยทรสุรพล สุชาโต แก้วคำแสน อายุ 58 ปี๋เน่อ พรรษา 10 แล้วก็อดีตเปิ้นเป๋นเจ้าอาวาสวัดปางไฮนะ ก็จะไป แล้วก็ทำงานนึ่งเน่อ โอ้ อันนี้ก็หลายตี้เน่อ 14 15 นะ ก็คือวันพูกวันฮือเนี่ยนะ ก็เป๋นวันเดือน 8 ปิ้ง วันตี้ 15 นี่ก็มีงานหลายตี้ ส่งน้ำพระธาตุวัดหลวงเวียงละปูนตวยเนี่ย เปิ้นจัดมาหลายวันแล้วเน่อ ปี๋นี้เปิ้นก็เปิดนะ ศรัทธาเปิ้นเปิดวัดหมดละ ก็ใผจะไปสละสลงส่งน้ำพระธาตุ ต๋ามกู้ปี๋นี่เห็ดถอบออกแล้วนะ เห็ดออกแล้ว แล้วก็มีวัดพระธาตุดอยสุเตพตวยเน่อ วัดพระธาตุดอยสุเตพก็เปิ้นจะเตียวขึ้นดอยพูกกะ วันตี้ 14 นะ แล้วก็มีวัดพระธาตุดอยน้อย วัดตี้ตุ๊ลุงอยู่นี่ก็โดยเมตตาบารมีธรรมหลวงป้อพระครูสาธุกิจจานันท์ รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุดอยน้อย วันปี๋นี้เปิ้นก็จัดเต๋มสูตรนะ แต่ไม่มีมหรสพนะ ก็คือหมายความว่าเปิ้นก็อาราธนาพระบรมสารีริกธาตุลงสู่หอสรงน้ำ แล้วก็เปิ้นก็จะเปิดโอกาสหื้อศรัทธาได้สละสลงตลอดวัน จะมีสืบชะตาหลวงตวยเน่อ แล้วก็จะมียกยอฉัตรซุ้มประตู๋วัดตวยนะ ฉะนั้นก็ศรัทธามีเวลาว่างก็มากิ๋นมาตานตวยกั๋นเน่อ วันพูกวันฮือเนี่ยนะ วันตี้ 15 ตี้วัดพระธาตุดอยน้อย แล้วก็มีแถมหลายวัด วัดพุทธนิมิตตวยเน่อ วัดของหลวงป้อพระครูอินทญาณรังสี หลวงป้อใหญ่เฮา แล้วก็วัดสบเตี๊ยะตวยนะ ก็ตางอำเภอจอมตองเหมือนกั๋น วัดโข่งเป๊าตวยเน่อ โข่งเป๊านี่เปิ้นมีฉลองตวยนะ ตานโฮงโลงตวย แล้วก็วัดตาดหมื่นตวย อำเภอจอมตองเนาะ ในวันตี้ 19 ศรัทธาญาติโยม 19 พฤษภานี่ก็เป๋นวันอายุวัฒนมงคลของหลวงปู่ครูบาดอย พระครูปฏิภาณธรรมทินเนี่ย เปิ้นก็จะมีครบอายุ 75 ปี๋นะ วันตี้ 19 พฤษภา แล้วก็คณะคลื่นสีขาว ตุ๊ลุงเขานี่ก็โดยก๋านนำของพระครูอภิวัฒนวิกรมจะไปวันตี้ 18 นะ วันตี้ 18 เพราะ 19 นี่ครูบาอาจ๋ารย์ติดหลายอย่างนะ อาจ๋ารย์พระครูสุเมธ พระครูสมหวังเขาเนี่ยเปิ้นติด โอ้ ตานเมรุ ตานหยัง เฮือนใหม่ แล้วก็ตักบาตรโฮงเฮียนสองแคว ทำอย่างหลายตี้ ก็เลยจะไปกั๋นวันตี้ 18 นะ 18 แล้วก็วันตี้ 19 เป๋นวันงานแต๊เปิ้น เปิ้นก็สืบชะตา งานบุญฉลองแถมกำ ศรัทธาญาติโยม ฉลองเปรียญนะ เจิญโฮมทำบุญฉลองเปรียญธรรมหกประโยคเน่อ ณ วัดบ้านโฮ่งหลวง อำเภอบ้านโฮ่ง ในวันตี้ 15 ก็พรุ่งฮือแล้วเน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์ท่านพระมหาวรวัฒน์ อภินันโท พระสงฆ์จ๋ำนวน 15 รูปเน่อ เจริญพระพุทธมนต์ แล้วก็ใผจะฮับเป๋นเจ้าภาพสังฆทานชุดละ 1,500 บาทนะ เปิ้นจะได้แจกเหรียญนะ ฮับเหรียญจากต้านพระมหา จากต้านมหาตวยเนาะ แล้วก็แถมวันนึ่งก็วันตี้ 19 เน่อ 19 ก็มีงานบุญของอำเภอดอยหล่อนี่ก็คือเพชรน้ำหนึ่งสองเม็ดงามเนาะ จะได้ฉลองพระมหาเหมือนกั๋นเน่อ เปรียญธรรมเก้าประโยค โดยต้านพระมหาชาญชัยนี่เปิ้นอยู่วัดทุ่งปุย คันธวาสทุ่งปุย แล้วก็สามเณรพงศพร ปู่สวนนี่เปิ้นอยู่วัดหนองลั่ว เปรียญธรรมเก้าประโยคนะ ตึงสองตวยจะจัดพิธีในก๋านเฉลิมฉลอง ชื่นชมยินดีกับลูกหลาน ตุ๊ลูกตุ๊หลาน ตุ๊ลูกพาหลานนะ วันตี้ 19 เน่อ ตี้วัดพระธาตุโขงขาว เปิ้นจะจัดก๋านตึงคณะสงฆ์ตึงหมดอะนะ โดยต้านพระมหาชาญชัย วัดคันธวาสทุ่งปุย สามเณรพงศกร ปู่สวน อันนี้เป๋นนาคหลวงนะ สามเณรพงศกรเนี่ย เปิ้นไปอยู่วัดปากน้ำ ได้เป๋นประธานสามเณรก่อนนะ เฮนดีเฮนเก่ง เปิ้นก็อยู่วัดพระธาตุดอยน้อยนี่ตุ๊นเนี่ยนะ แต่ว่าเปิ้นบ่ได้เฮนมหา ร่วมมุทิตาจิตด้วยกั๋นได้ 19 นะ ตี้วัดพระธาตุโขงขาวนะ เพชรน้ำงามของวัด ของอำเภอดอยหล่อเฮานะ ขอแสดง อันนี้ก็กำหนดก๋านประชุมเพลิงศพพระอธิการจำนง ขันติธโร ตุ๊ปีคำเน่อ อดีตเจ้าอาวาสวัดชัยชนะ วงเล็บปวงสนุก ตำบลประตู๋ป่า อำเภอเมือง จังหวัดลำปูนเน่อ วันตี้ 21 พฤษภานี้ก็จะได้อาราธนาสรีระร่างอันไร้ดวงวิญญาณของตุ๊ลุงคำ ลงนอนปราสาท นอนปราสาทเมรุใหม่ นกหัสดีลิงค์นะ แล้ววันตี้ 28 พฤษภาเน่อ จะเป๋นวันประชุมเพลิงศพ ก็ขอบอกหื้ออันศรัทธาญาติโยมลูกศิษย์ลูกหาเน่อ ไปร่วมงานบุญตวยกั๋นนะ วัดตาดหมื่นตวยเน่อ จะลืมประกาศก่ะเนาะ ตาดหมื่นเปิ้นก็จะมีงานตวยนะ อันนี้ก็ตี้งานปวงสนุกนี่ก็ข้อมูลโดยปี้อ้ายสองแผ่นดินนะ จอมยุทธสองแผ่นดินนะ แล้วก็งานต่อไป ศรัทธา วันตี้ 23 พฤษภานี่เน่อ ศรัทธา 23 นี่ก็ตรงกับหลายวัด 21 22 23 นี่ก็วัดพระพุทธบาทตากผ้า สรงน้ำพระธาตุตวยนะ เป๋นวันแฮม 8 ค่ำกั๋นเนาะ แล้วก็ตี้วัดสองแควตวยเน่อ เปิ้นก็จัดพร้อมกั๋นนะฮะ แล้วก็ 23 นี่ ตี้ 23 พฤษภานี่ก็ตางคณะศรัทธาวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน พร้อมด้วยคณะศรัทธา ทุกหอหลังคาเฮือนเน่อ วัดน้ำแพร่นี่นะ วัดศาลา ตำบลน้ำแพร่นี่ เปิ้นก็จะจัดงานครบรอบ 3 ปี๋ในก๋านมรณภาพของครูบาเจ้าอินตา กตปุญโญ หลวงป้อพระครูพิพิธบุญญาภิรัตน์นะ เวลา 9 โมงนั้นก็นิมนต์ครูบาอาจ๋ารย์พระสงฆ์สวดพุทธมนต์ธรรมนิยามสูตรเน่อ ในวันตี้ 23 ปี๋นี้เปิ้นจัดใหญ่ เพราะว่าครบรอบ 3 ปี๋นะ แป๊บเดียว 3 ปี๋แล้วนะ ก็ไปร่วมทำบุญกิ๋นตานด้วยกั๋นเน่อ ศรัทธาเนาะ เรือโทคณิตบารมีนี่ก็เปิ้นฝากประกาศมา ก็ปู๊นวันตี้ 19 พฤษภา เปิ้นจะตานผ้าป่าสามัคคีนะ เปื้อเป๋นก้าเครื่องมือแพทย์ตวย กับโรงพยาบาลอาภากรเกียรติวงศ์นะ ฐานทัพเรือสัตหีบปู๊นเน่อนะ ศรัทธาเนาะ เปิ้นก็ฝากประกาศมานะ แล้วก็มี อันนี้วัดบ้านปางเน่อ ศรัทธาญาติโยมตังหลาย วัดบ้านปางนี่ก็เปิ้นจะมีงาน ปี๋นี้เปิ้นจัดงานเน่อ เปิ้นวันเกิดของครูบาเจ้าศรีวิชัย ในวันเสาร์ตี้ 11 มิถุนาเดือนหน้าปู๊นเน่อ 11 มิถุนา 2565 นะ วันตี้ 11 นั่นก็เป๋นวันเกิดของครูบาเจ้าศรีวิชัย วัดบ้านปาง อันนี้ข่าวสารงานบุญวัดบ้านปางเน่อ ต้านพระครูปลัดวินัย อภินันโท เจ้าอาวาส ครูบาเปิ้นได้ฝากประกาศมานะ เวลา 6 โมงเน่อ วันตี้ 11 นะนะ ต๋อนเจ๊าก็ 6 โมงเกิ่งนะ ก็ทำบุญตักบาตร 7 โมงเกิ่งนั้นก็ถวายภัตตาหารเจ๊าแด่พระสงฆ์ 9 โมงนั้นก็จะน้อมอาราธนาอัฐิธาตุของครูบาเจ้าศรีวิชัย ออกจากพิพิธภัณฑ์แห่ไปเปื้อจะได้ไปประดิษฐานตี้สถูปนะ สถูปของครูบาเจ้าศรีวิชัย เวลา 9 โมงเกิ่งนั้นก็น้อมอาราธนาในพระเดชพระคุณหลวงป้อพระเทพรัตนนายกเจ้าคณะจังหวัดละปูน เปิ้นก็จะได้พร้อมด้วยคณะสงฆ์จะได้สรรเสริญสรงน้ำอธิษฐานของครูบาเจ้าศรีวิชัย เป๋นปฐมฤกษ์เน่อ ต่อจากนั้นก็ศรัทธาก็จ้วยกั๋นสงฆ์ว่าเปิ้นเปิดโอกาสหื้อวันค่ำนะฮะ วันตี้ 11 นะ แล้วก็เวลา 10 โมงนะก็เปิ้นจะมีก๋านทอดผ้าไตรบังสุกุล จ๋ำนวนเก้าชุด แด่กับครูบาเจ้านะ แล้วก็เวลา 10 โมงเกิ่งนั้นก็พระสงฆ์ทั้งนั้นเจริญพระพุทธมนต์สืบจะต๋าหลวงแด่ศรัทธาทั่วไปเน่อ แล้วก็เวลา 11 โมงเกิ่งนั้นก็ถวายภัตตาหารเพลแด่พระสงฆ์ พระสงฆ์พิธี แล้วก็เวลาเต็งนั้นก็เปิดโอกาสหื้อศรัทธาสาธุชน รับประทานอาหารกลางวันกั๋น นี่ อันนี้เป๋นข่าวสารงานบุญจากวัดบ้านปางเน่อ ตำบลศรีวิชัย อำเภอลี้ เป๋นวัดถิ่นกำเนิดของครูบาเจ้าศรีวิชัย วันเสาร์ตี้ 11 มิถุนาปู้นเน่อ ก็จะได้ประกาศหื้อครูบาตึงวันตึงวันนะฮะ นะ เป๋นงานของครูบา วันเกิดของครูบาเจ้า ชาตการของครูบาเนาะ แล้วก็มีศรัทธาญาติโยมตังหลาย มีข่าวสารงานบุญนะ มี เดี๋ยวก่อนเน่อ ตุ๊ลุงก็ ถ้าว่ามันขัดข้างอันใดก็ขอสุมาตวยเน่อ แต่ว่าป้อหนานเหลิม ป้อจ๋านน้ำดิบหลวงนี่เปิ้นจะประชุมเพลิง หรือว่าส่งสการตันขับเมื่อใดก็ยังบ่ฮู้เน่อ เพราะว่าอันนี้ก็มันแจ้งในไลน์เตอ ตักตังไลน์เกิดเน่อ ก็แม่เดือนเพ็ญ ทิมหว่าง จากหนองหานน้ำบ่อหลวง ฟังอยู่เน่อนะ ป้าทิม ป้าทิมก็ฟังอยู่เน่อ จากป่าแดดนะ ป้าทิม ป้าทิมป่าแดดเน่อ แม่ครูยา กศน. ก็ฟังอยู่ ป้อหลวงมงคล มูลชีพ ป้อหลวงโรย สท. เฮาเนาะ ก็ฟังอยู่เน่อ ฟังอยู่จากหนองเหงือกเนาะ แม่บัวลม มาปินตา จากหนองสมณะ ฟังอยู่เจ้า สาธุ สาธุนะ แม่หลวงสายฝน จันทร์กุณา จากหนองผาขาว ปี้น้องหลายปิ้งเน่อ และท่านเจ้าอธิการวิชา สุจินโน เจ้าคณะตำบลม่วงน้อย เจ้าอาวาสวัดป่าตาดบ้านแซม เอิ้นไปตังป้อครูสุทัศน์ กันทวังค์ตวย แล้วก็ตังมีโยมปียุพิน ปีน้อย หอมมาลา จากแม่หยวกตวยเน่อ ในกลางเวียงเจียงใหม่ แม่แดงอำพร แม่แดงอำพรนี่ก็อยู่แตนดอกไม้จอมตอง ฟังอยู่เน่อ แล้วก็แม่แสงเอ่ย แม่แสงเอ่ย ชุติวงศ์นี่เปิ้นอยู่แม่ย้อยสันทรายปู้นนะ โอ้ น่านฟ้าเรดิโอนะ คุณลุงนิรันดร์ ปันดอนตองก็ตักมา แม่ครูทองคำ ทิวงศ์คำตวย จากเสาหินศรีบัวบานนะ วันนี้ก็มีบุญแถมวันนึ่ง ว่าก็ก๋ายไปหากะ แล้วก็วันนี้ก็ขอบคุณตังปี้น้องหลายปิ้งเน่อ พลังเงียบจากปากร้องก็โทรมานะ แม่หลวงสุมา ลังกาพินตวย เปิ้นอยู่บ้านป่าห่าปู้นเน่อ บ้านป่าห่านี่ก็ตำบลเมืองจี๋นะ โยมชื่นใจ ไพรวัน ก็ปางน้ำทุนะ ใก้ๆ กับอันดอยนางแก้วเนาะ แม่พลอยมณี อันนี้ก็เปิ้นอยู่อันป่าห่าเหมือนกั๋นเน่อ ตำบลเมืองจี๋ ตำบลเมืองจี๋เหมือนกั๋น โยมผ่องศรี แก้วฟั่นตวย อย่างสันก๋ำแปงเน่อ แม่ยายจันทร์ แม่ยายจันทร์ เรือนใส จากเวียงต้าก๋านตวยเน่อ แม่อุ้ยน้องตวย แม่กองคำ ทองคำเน่อ จากปู้นเวียงป่าเป้านะ โยมสุมาลี ใจตา ก็เวียงป่าเป้า คุณแม่กันดา ศรีเนตร ก็ฟังอยู่ตี้หางดงชัดเจนดีนะ แล้วก็มีจอวิชัยเอนะ แล้วก็วัดทุ่งเศรษฐี 12 ตวยเน่อ ปัวเตียน ตี้ไปวางศิลาฤกษ์น่ะ ชมรมสกาย 87 นะ ขอบคุณเน่อ แล้วก็โยมจากดงนิมิตน้ำดิบน้อยตวย ป้อหลวงน้อยตวยนะ แล้วกลุ่มเทพารักษ์ กลุ่มเทพารักษ์นี่ก็กลุ่มสถานีวิทยุเน่อ ตางสายใต้ ก็มีสกา มีหนองล่อง 1 ทุ่งโป่ง 1 หนองเขียด 1 แล้วก็เก่งบ้านหม้อ ขะจาวดง ดอยน้อย 1 เนี่ยก่ะนะ อันนี้เปิ้นมี อันนี้ โอ้ แม่ศรีทอนจากไชยปราการตวยเน่อ หนองบัว ป่าไร่ตวยเน่อ ป่าไร่จากสารภีเวียงกุมกามตวยนะ เปิ้นฟังอยู่ก็ฮะเนี่ย ป่าไร่นี่ แล้วมีไหนตวยเนี่ย นี่ก็เป๋นอันรายจื้อรายนามตี้เปิ้นส่งมาตังหลายเนาะ จันทร์แสงเลี่ยม อันนี้ก็ อันน้องเขต 1 นะ ก็ฟังอยู่เนาะ ขอบคุณเน้อ กู้เสียงกู้สายตี้เปิ้นตักมาตังหลายก็ดี วันนี้ก็ศรัทธาญาติโยมตังหลาย แต่ว่านี่ก็ต้องขอโต้ษตวย บ่ได้อัน บ่ได้ ว่านี่บ่ได้ออกรายก๋าน เพราะอันใด เพราะว่า อันนี้ก็ได้ไป วันนี้ก็ไปอยู่ แต่กิ๋นข้าวตอนแล้วก็ไปเนาะ กิ๋นข้าวตอนแล้วก็ไป ไปฮอมศพตุ๊เจ้าเหมือนกั๋นนะ สีเดียวกั๋นเนาะ ตำบลเทพเสด็จ เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุงยองเจ้า ตุ๊ลุงเนาะ วิสาขะยังค้างอยู่เนาะเจ้า วันวิสาขบูชามาเติงเรียบร้อย ฟังกลอนใหญ่น้อย ข่าวสร้อยซอกเฮง เปื้อปู๋จาพระ บาปกรรมโกเก๋ง วันเดือนเป็ดเป้ง เมืองเหนือเชียงกา เปื้อสร้างกุศล ปาคนโตหน้า ได้กราบวันตาน้อมนบ เป๋นวันพุทธา ประสูติไปครบ ตรัสรู้แจ้งสำคัญ เป๋นวันพุทธะ จบอัศจรรย์ ปรินิพพานตัดกั๋นเนาะเจ้า พุทธศาสนาเลยมาลงเข้า 2,000 นานนาว 500 ปาย 65 ผ่านมาเรียบร้อย ยายแจ่มข่าวสร้อย เอาเปื้อปู๋จา เปื้อแจ้งหื้อฮู้ ปู๋จาภาษา เป๋นศีลธรรมา ปกบังกั้งเกิ่ง บ่หื้อหลุดไหลตกไป กล่าวสืบ หื้อกึ๊ดลำเปิงแม่นสัตย์ นกแก้วตังสาม จาวบ้านจาววัด ปากั๋นหลั่งเข้าทำบุญ มงคลเลิศแล้ว ของแผ้วนำหนุน เปื้อปู๋จาคุณพุทธาเก๊าเหง้า พระคุณตังสามองค์พุทธเจ้า โผดโลกนั้นเนาเนินจา กรุณาธิคุณสดใสสง่า ปัญญาคุณเจ้าแจ้งธรรม ปริสุทธิบุ พระคุณนานำ คือพระทิสามโคตมะเจ้า กราบไหว้คุณสามตี้เป๋นเก๊าเหง้า หื้อหมู่เจ้าเฮาเน่อเจ้านายเอ๋ย เจ้า กำยองวรรณกรรมกำว่าสุดนะเจ้า ภาษาไทยแปลว่าผิดนะเจ้า ไหว้สาเจ้า เอาใบไม้มาตึ๊ดตี้มันโฮหั้นเนี่ยเนาะ เป๋นว่าปิดเนี่ยเนาะ เจริญปอน เจ้า ไหว้สาเจ้า เจ้าหลวง ฟังอยู่นะ อ๋อ แม่พิมพ์เนาะ แม่สมผัสอะ เจ้า แม่สมผัส อันนี้แม่ย้อยสันทรายเนาะ ฝนตกก่อเจ้าหลวงเนาะ ฝนบ่ตกอะ มี อันนี้สันทราย ตกประมาณนั้นครับ ฝนตกหลายก่อแม่ เจ้า ก็นั่นแหละ ตกก็มัน พอดี พอดี อ๋อ ดีแล้วก่ะ อ่ะ ตกหลายก็ดี จุ่มเย็นดีเนาะ อันนั้นน่ะเปิด ตุ๊ลุงบ่อยู่ก่อเจ้า ฮะ โอ้ ตุ๊ลุงบ่มาอยู่น่ะ แต่ว่า ว่านี่ไปปู๊นก่ะ ไปเมืองน่านนะ อ๋อ ไปเมืองน่าน มอบหมาย เณรหลักก่อ เณรหลักก็มาสักกำนะก่ะ เอ้า เป๋นหยัง บึดเปิ้นจะมาเน่อ บึดนะ บ่าย 3 โมง เจริญปอน สาธุ เนาะ อ้าว 0899556506 เจริญปอน แม่เพ็ญ จะมีหยังมันโทรมาอยู่ใจ๋ๆ เนี่ย อันนี้งาน ลืม ลุงลืมพ่อถาวรมาชันสักคนอย่าง ว่าไปเลย ว่าไปเลย หรือว่า เนี่ยก่ะ เขาบอกเขาเรียกกั๋นเนาะ ว่าไปเลย ว่าไปเลย ที่ทำเนี่ยก่ะ พ่อถาวรมาชันจันจูนเด้อ ตี้มาฮับกั๋นเตศน์นั่นน่ะ ว่าสิเตี้ยนะเจ้า ว่าไปเลย เจ้า เจ้า เตี้ยก่ะ หื้อกำลังใจ๋ตุ๊ลุงเด้อ สาธุ สาธุ ตุ๊ลุงก็ลืมไปนะ เปิ้นโทรมา ตุ๊ก็ลืมจดอะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังอยู่นะเจ้า อ๋อ แม่สายทองเนาะ เจ้า แม่สายทอง ไปน่านมันบ่ไก๋ แต่ตุ๊ลุงแต่ โอ้ ไก๋กั๋นนั่งรถ โอ้โห ปอก อันนี้แม่เฒ่าแม่ดองก็อยู่เมืองน่านนะ วัดทุ่ง บ้านทุ่งคองอีกอะ เจ้า ต้องไปกั๋นอะ มีก๋านเนาะ เจ้า ไก๋เนาะ โอ้ ไก๋ก่ะ ไก๋ก่ะ โธ่ นั่งรถ โอ้โห บ่จะแมว เจ้า เจ้าของรถเปิ้นก็สบาย เปิ้นก็อันนั้นจะดีอะ ปฏิบัติจะดี อยู่นี่ได้ดอก เจ้าของรถเปิ้นก็อยู่บ้านน้ำตกแม่กลางเนี่ย เจริญปอน เจ้า เจ้า ยายพรเนาะ เจ้า ร้องวัวแดง ชัดเจนดีเนาะ เจ้า เข้ามาบ่จบ เออ ฟังธรรมไป มาลัยโผดโลก พูกก็ซอมาแถม พูกนี่ก็มีกิจกรรม พูกนี่ก็ไหว้พระรับ เสาร์แล้วนี่มันดูต่าง มันอยู่นอกพื้นที่เนาะ อยู่สันปอ แล้ววันพูกนี่ก็อยู่เนี่ยกะ พูกก็ไหว้พระรับศีลต๋ามเคย ต๋ามปกติ กิจกรรมวันเสาร์ เขาจะว่า ตี้ลุงเอาไปน่ะนะ ไปมาแล้ว ไปมาแล้ว เรียบร้อยแล้ว จะไปลำปางอยู่ จะไปวันนี้ จะไปลำปาง จะไปเทพเสด็จ หมายความว่าไปฮอมปอยเทพเสด็จ แล้วก็ไปส่งอาจ๋ารย์พระครูไปปู้นนะ เปื้อจะไปเตสน์ธรรมคืนนี้กะ ตี้ปู้น ตี้ลำปางเนาะ น่าจะท่านมหาสมชาติไปอยู่ เออ ไปอยู่หั้นน่ะ ท่านมหาไปอยู่หั้นกะ ท่านมหาอยู่หั้นน่ะ เปิ้นไลฟ์สดเตื้อๆ เปิ้นก็เปิ้นถ่ายทอดอะ เนี่ยว่าความเปิ้นเทศน์จ้วยอะ แล้วก็เปิ้นเทศน์อย่างผู้ที่เยอะๆ เออ ก็ได้ยิน นั่นน่ะ ดีอะ 089-955-6506 ยินดีกับยายพรหนักๆ เด้อ ตี้โทรมา ว่าก่อนน้ำเพื่อพระก็โทรมาแล้ว แม่บุญทวีอะ เจริญปอน กราบนมัสการเจ้า อยู่ตังใดแม่ แม่ยังฟังอยู่เนอะเจ้า ศรีโพธารามเจ้า แม่สุขแก้ว เจ้า ก็ว่าสุมาตัวเนอะเจ้า เออ ไปปิ้นหยังก่อ ก็ว่าแม่ ศรีโพธาราม อันท่านลาดไปอันศพอันแม่ของอัน ศรีโพธาราม เจ้า ก็ว่า แต่แม่ ฟังชัดเจนดีเนาะ เจ้า เออ มาก็ฮอมกั๋นไปละ ก็ดีละ เจ้า สาธุ สาธุ ศรีโพธารามนะ หมายเลข เออ 8 เออ เต้อ ตุงโทรปอกเนี่ยเนาะ เดี๋ยวจะโทรปอกเนอะ เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุง แม่คำแพงคงพี อยู่บ้านแม่สุน้อยนะเจ้า ฟังตั้งแต่ตี 3 มาแล้วเจ้า ดีแล้ว ดีแล้ว สาธุ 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 แม่สุน้อย เจ้า ฝาง เจ้า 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 เจริญปอน แม่อ้ายก็ยังมาเต๊อะ แล้วก็อันชัยปราการก็ยังมาเต๊อะ ฝางก็มาพอ เจริญปอน กราบนมัสการตุ๊ลุงเจ้า ฟังอยู่เนอะเจ้า แม่จันหอมนะเจ้า เออ หายไปเมินนี่แม่จันหอมอะ ป่าตึงอะเนาะ โอ้ ฟังอยู่ตลอดตุ๊ลุง เต็กมันบ่ตันเจ้า อ๋อ ดีจ้ะ จันหอมจากป่าตึง ยายพรเนาะตุ๊ลุงเนาะ โอ้ ยายพรนี่เน็ตเต๊อะกะ โธ่ มือโปรนะยายพรน่ะ ฟังตึงวันเนาะตุ๊ลุง ป่าตึง ชัดเจนดีเนาะตุ๊ลุงเจ้า เออ หลวงปู่ หล่า กราบนมัสการนะเจ้า หลวงปู่หล่า เออ ดีละ ดีละ ก้านยายพร เอ้า เข้ามาแถมใดอยู่ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง จากเวียงป่าเป้าเจ้า อ๋อ แม่ชีกันนะเนี่ย เจ้า แม่นแล้วเจ้า เออ ดีกะ เจ้า ฟังอยู่นะเจ้า ก๋ำลังใจ๋เจ้า 18 ก็ปะกั๋นเน่อ เจ้า สาธุ สาธุ เจ้า จะได้ไปมุทิตา อันหลวงปู่ หลวงครูบาดอยตวย เจริญปอน เจ้า แม่ก้อย สันก๋ำแปงเจ้า เออ แม่ก้อย สันก๋ำแปงเนาะ ได้ยินชัดเจนดีนะ เออ ดีกะ ดีกะ ฟังอยู่เจ้า ชัดเจนดีนะแม่เนาะ ชัดเจน เออ ดีแล้ว ดีแล้ว ฟังกั๋นไป ผู้ก็มาอยู่นะ แลงบึดบ่าย 3 ก็ฟังพระอาจารย์เน้นหลักแถม โทรมาเป๋นก๋ำลังใจ๋เปิ้นเนาะ เออ บึดเปิ้นก็จะมาแตนต้านพระครู ต้านพระครูเปิ้นก็จะไป พวกกับไปฮอมปอยน่ะ งานศพตุ๊เจ้า เจริญปอน กราบนมัสการครับตุ๊ลุง โอ้ บ่หนานจัน บ่หนานจัน ห้วยปิง ครับผม ขอให้ตอบกำถามนี้นะครับ หนึ่งครับ ห้วยปิง ห้วยปิง ครับ ขอให้ตุ๊ลุงตอบกำถาม ผมขออนุญาตถามกำถามนี้กำหนึ่งครับ ก็เดี๋ยวถามต้านพระครูเปิ้นเน่อ เดี๋ยวมาเข้าแตนตุ๊ลุงเนี่ย ตุ๊ลุงมีก๋านตอบปัญหา ตุ๊ลุงก็บ่ได้ พญาอยู่ใส่กุนตึก เออ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เสาวลักษณ์ ชัยปราการเจ้า อ๋อ แม่เสาวลักษณ์ ฟังตุ๊ลุงอยู่นะเจ้า เสาวลักษณ์ ชัยปราการเนาะ เจ้า ไหว้สาเจ้าตุ๊ลุง เจริญปอนเน่อ ขอบคุณ ขอบคุณ เจ้า สาธุ ถ้าจะตอบปัญหาก็พระครูสุเมธเขา ตุ๊ลุงเนี่ยเปิ้นบ่หื้อตอบ มันตอบผิด ตุ๊ลุงบ่ฮู้แจ้ง แต่ตอบผิดเปิ้นจะว่าเนาะ ไปถามตี้พระครูอภิวัฒนวิกรม แล้วเปิ้นจบสูง ตุ๊ลุงก็จบสูงหมดแหละ ปลายเป้า ปลายเป้า ปลายต๋าน เจริญปอน ครับ ไหว้สาตุ๊ลุง ป้อบุญตันมาแล้ว ฟังกด ป่าไร่ เจ้าได้เดียวตุ๊ลุง สามยอดมาแล้ว อยู่เน่อ งานก็ โอ้ ตางนี้ไปนี่งานจนงานม่วนแล้วเนาะ แม่นน่ะ แม่นน่ะ โอ้ เปิดกั๋นแล้วม่วนดี งานเปิ้นเปิดแล้วเนาะ วัดเปิดหมดแล้วนะ ประเทศไทยนี่ แล้วเปิด เจียงใหม่นี่ แล้วเพิ่น มันตัดกั๋นนะตุ๊ลุง อี้ใดเดี๋ยววิ่งตางไหนตัน ตัดก็สละได้สักทีก่ะ ตางไหนก็เข้าไป หรือว่าก็ไปเจ๊าแลงก็ได้เนาะ ไปเปลี่ยนกั๋นนะ เออ ไปต๋อนเจ๊าเฮ็ดตี ไปต๋อนแลงเฮ็ดตีนี่ ไปต๋อนเจ๊าเฮ็ดตีนี่ก่ะ เจริญปอน กราบนมัสการครับลุง อ๋อ หนองเขียดหนึ่ง มาละ ปี้หนานสิกใหม่ ฟังตุ๊ลุงตะคืนนี่ ฟังก่อนจะเข้ารายการนะครับ นอนฟัง เออ ฟังเพลงนะ ฟังเพลงก่ะ ครับผม พุกก็มีอยู่เพลงอะ เพลงเก่าๆ โบราณ เพลงดังในอดีตเนาะ สมัยแต่ก่อน ครับ ทูลทองใจ ครับ เพลงเก่าฟังแล้วมันซึ้งมีความหมายนะเนาะครับเนาะ โอ้ เพลงเก่านี่อมตะนิรันดร์กาลก่ะ ครับผม ครับ ม่วน ครับ เป็นกำลังใจให้ตลอดครับผม ขอบคุณเน้อ หนองเขียดหนึ่ง สายวิทยุเหมือนกั๋นเน้อ ติดแล้ว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สายพิณนะ เจ้า หลับดีตุ๊ลุง ฝนตกขึ้น โห โอ้ อย่าตกดี โอ้ ดีก่ะ ตื่น ดีก่ะ ตี 4 ตี 4 ก็จะ 40 แล้ว ตื่นนะ พอดีก่ะ โอ้ หลับดี เมื่อวานเนี่ยก็ยังจะหาตื่นฟังคนนั้นโทรหาตุ๊ลุง หลับดีก็ดีแล้ว โอ้ เจ้า เสียงดังฟังชัดดีเจ้า เออ แม่สายพิณเปิ้นหลับลืมตื่นเนี่ย โอ้ เปิ้นหลับดี บ่ใจ้หลับลืมตื่นแล้ว เปิ้นหลับดีเนาะ ดีแล้ว ดีแล้ว เจ้า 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 ดีอยู่ ดีอยู่ เปิ้นยังโทรมาอยู่อะ เอ้า มาแถม มาแถม โอ้ มาใหม่เน่อ มาใหม่ น้ำหลังปอถนัดก้าเนี่ยฮะ เจริญปอน ครับ โอ้ ปอถนัดแต๊ ครับผม ฟังอยู่นะครับ ปอถนัด จากโขงเปา ลุงนะครับ เปิ้นมีปอยโลงเนาะ ครับผม เออ แม่นครับ เดิน วันพุธวันฮือเนี่ยก่ะ ตานโฮงโลงแล้วเนาะ ครับผม ดีเลยก่ะ เป็นกำลังใจให้ตลอดครับ ยินดีเน่อ สาธุ สาธุ ปอถนัด โขงเปา จอมตอง นี่มันได้เน่อ เจริญปอน นมัสการครับ หลวงตากฤษ หลวงตากฤษมาแล้ว หลวงตากฤษ ครับ อากาศเย็นเนาะนี่เนาะ เออ เออ นั่นก่ะ ครับ อากาศเย็นนะครับ ปางโม่ ปางโม่เนาะ ครับ นมัสการครับ โอ้ เชียงดาว ขอบคุณนะ ไหว้สา ไหว้สานะครับ หลวงพ่อ หลวงตากฤษ เจริญปอน โอ้ เวลาหลาย เจ้า ตุ๊ลุง ฟังอยู่เน่อ อยู่ตางใด จากลำปาง แม่น้อยอุตุดี ฟังเนี่ยตี 3 เต๊อะ ตอนตุ๊ลุง อ๋อ ไหว้พระตวยแล้วเจ้า ฟังบุญญาวาสเนาะ เจ้า ฟังบุญญาวาสเจ้า ชัดเจนดีเจ้า บ้านไร่นาน้อยเนาะ เจ้า บ้านไร่นาน้อยเจ้า ลำปาง โอ้ ดีละ ดีละ เจ้า ไหว้สาเน่อ สาธุ ตุ๊ลุงเน่อ สาธุ เออ สาธุเจ้า วันนี้วันศุกร์นี่ก็เดี๋ยวก็ฟังท่านไมตรี 5 โมงถึง 6 โมง 6 โมงถึง 7 โมงก็ฟังท่านพระครูชลทานพิทักษ์ ครูบาแดงเน่อ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สีทอนก่ะเนี่ย เจ้า แม่สีทอน หนองบัว ชัยปราการ เออ ติดหลุด ติดหลุด สารจึงยกตัวเนี่ย สายแน่นเนี่ยนี่แก เออ เออ สายมันแน่นมาเนี่ย เจ้า ตั้งแต่เช้าแล้ว โอ้ เจ้าก็แม่สวรักษ์ก็โทรมา ชัยปราการ ยังไม่อาย เจ้า ชัดเจนดีนะเจ้า สาธุ สาธุ ไหว้สาเจ้า แม่อายนี่มากำเตินเน่อ แม่สีจุ่มสีโน่นครับปู้นน่ะ แม่อายเนี่ย แม่แจ่มก็มาเต๊อะ เจริญปอน ไหว้สา นมัสการ โอ้ ไหว้สาครับ หลวงพ่อ อันนี้สายบุญมาแล้ว สายบุญมาแล้ว ท่านพระอาจารย์สมเพชร วิ่งขนาดเนาะ คนสำคัญ เออ เออ ไปฮอมปอยเปิ้นนะก่ะ ตุ๊ปี ก็แล เออ แหม แหม เออ กั๋นลองฟังกั๋นอย่างตุ๊ ลุงออกมาล้างบ่สบาย กักก็บอกไปนอน ตังในนี่ ว่าเนี่ยมันได้แจ้งไว้ ครับ วันนี้ขึ้นมากี่โมงเนี่ย วันนี้จะไปตอนบ่ายครับปี้ แล้วจะปิ๊กก่อ ปิ๊กกี่โมง จ๋ำเป๋นต้องปิ๊กอะ เพราะว่าอัน เปิ้นไปปิ๊กนะ ไปเจอ เข้าคืนเนาะ เข้าคืนก่อ บ่เข้ากะ ถ้าได้มันเต้นได้เข้าก็หาได้ไปส่งอาจ๋ารย์อยู่นะ ผมให้ไปร่วมปุ้นละ 6 โมงขึ้น อ๋อ ปะกั๋นอยู่กะ 6 โมงมาแลงนี่นะ อันเปิ้นจะเสียเมื่อใด วันตี้ 14 เนาะ วันพูกแล้วครับ น่ากะวันพูกแล้ว พอดีเปิ้นติดเชื้อน้อย เป๋นหยังแหละ เปิ้นเพิ่งเอามาแล้วก็ อาจ๋ารย์พระครูโสภณ เป๋นหยัง เขาก็ วันนี้ก็เป๋นวันห้างวันดาเนาะ ห้างดาวันนี้ ครับ งาน ดีโน่นครับ ดาวเนี่ยครับ ดาวันนี้ แล้วก็ ครับ เสียวันพูกก็ดีละ ครับ นะ อยู่ดีมีสุข รองหลวงพ่อวัดสิงห์จะเตศน์คืนนี้ครับ อ๋อ ต้านรองมาเตศน์เนาะ ครับ แล้วก็จะเอาเงินไปสำหรับหลวงพ่อ เป๋นสมาชิกวัดละพันนะครับ โอ้ อ๋อ ก็เหมือนกั๋นน่ะ ต๋อนนี้ก็วัดละพันเหมือนกั๋นน่ะ ครับ ว่าจะขึ้นไปต่อ สมาชิกตุ๊เจ้า คอยดูแลหลวงพ่อ หรือว่าไปโรงพยาบาลแม่กำนะ อ๋อ เอา ดีแล้วกะ เปิ้นอยู่ดีมีสุขแล้วเหรอเนาะ เดินปกติบ่ได้เตื้อ อ๋อ สมัยนั้นใส่แพมเพิร์สแพมเพิร์สอยู่ครับ อ๋อ ก็เฮาต้องใจ๋ใส่ โอ้ ตุ๊ปี้นี่ได้ใจ๋ใส่ไป มันร่วมเดียวกั๋นแล้วเนาะ แม่นน่ะ ครับ ครับผม ถ้าอย่างนั้นมุดตังก็ไปไปกับ คุณ ปะกั๋นนะครับ ครับ โอ้ ไหว้สา ครับ ไหว้สา ตุ๊ปี้เด้อ กราบนมัสการด้วยความเคารพตุ๊ลุงนะครับ โอ้ ครับ ต้านพระอาจ๋ารย์สมเพชร ปัญญาโนเน้อ นี่นะ เปิ้นอยู่วัดป่าไผ่บ่อทองนะ เปิ้นดูแลครูบาตวยเน้อ บึดเปิ้นจะไป 6 โมงปะกั๋นอยู่เน้อ เจริญปอน กราบไหว้สาครับ โอ้ สายบุญมาละ แท็กกั๋นนะ หลวงพ่อมานิด โทรก็บ่ดีใจ๋ขึ้น กึ๊ดเตื้อหนาน่ะ ว่าเปิ้นยังโทรมาก่ะ แต่ว่าก็ง่อมไปหน่อย ก็เป๋น ก็ต้องฟังตี้มาแต่นั้นน่ะตลอดอยู่อะเนาะ ใค่โทรได้ยินเสียงโทรก็ได้หื้อก๋ำลังใจ๋ตุ๊ลุงตวยเนาะ โอ้ ดีแล้ว ดีแล้ว โธ่ โทรมาเห็นหน่อยก็หื้อก๋ำลังใจ๋กั๋นเนี่ย ก็อาจจะโยมก็ฟังกั๋นเนาะ วันนี้ไปไหนก่ะ มันมีงานขาวดำอยู่ตี้บ้านเนี่ยครับ ดีก่ะ ก็ สาระวันพูกก็บ่ได้ไปฮ่วมบุญครับ อันอาจ๋ารย์สมเพชร มันมีงาน ก็เลยลาเปิ้น มีงานของผม มีงานซ้อนกั๋นปะทบ ก็เลยปฏิบัติตั๋วอยู่ตี้ในวัดเนี่ยนะ 6 โมงเถิง 7 โมงนี่มันได้ฟังครูชลทานแล้วเนอะ เพราะว่าเขาออกบิณฑบาตอะ มาเถิงนี่ก็ 7 โมงป๋ายเนาะ เปิ้นจะเข้า 6 โมงเถิง 7 โมงเนาะ วันนี้นะ วันศุกร์ ทุกวันศุกร์ ทุกวันศุกร์วันน่ะ ก็จ๋ำได้อยู่ วันนี้จะไปเทศน์เสด็จแล้ว วันนี้จะไปฉันเพลแล้วไป เพราะว่าอาจ๋ารย์พระครูเปิ้นมาถวายเพลน่ะ ตุ๊เจ้าก็มรณภาพบ่อย พระโทษนะ นั่นกะ ตุ๊หนุ่มตุ๊น้อยตุ๊อายุ 40-50 กว่า ไปกั๋นหมด ปะโถ อายุ 58 แล้วเดี๋ยวนี้ 50 ป๋ายนะกะ ก็เจอกั๋นโดยบ่อยตี้อันโรงพยาบาลดอยสะเก็ดนั่น ก็ต้องไปฮับยาเนาะ เอาละ ก็วันนี้เดินทางไปตรงไหนก็ปลอดภัยเนอะ ไปเถิงไปเถิงมาเนอะ ขอบคุณหลวงพ่อหลายๆ เนอะ ปกปักฮักษาเนอะ สาธุ สาธุ โธ่ เปิ้นโทรมาก็ดีใจ๋แล้ว หลวงพ่อมานิด ถาวโร ฮอมบุญเนอะ สำนักสงฆ์ฮอมบุญ พวกแกนี่ก็บ่ได้อยู่ได้ย่างเหมือนกั๋นเนอะ อ้อ บึดไปตังนึ่ง บึดไปตังนึ่งอะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร สิทธิ บ้านโฮ่งเนอะ เจ้า ฟังตุ๊ลุงตั้งเมื่อเพลงมาแล้วเนอะเจ้า ไหว้พระโดย เจ้า กราบไหว้สาเนอะตุ๊ลุง สาธุ สาธุเจ้า ขอบคุณแม่เนอะ เจ้าก็เป๋นเจ้าภาพแล้วเนาะ เจ้า สาธุ สาธุ แม่สุแก้ว ศิลาพร สอนศรีนุสรณ์เนาะ สอนศรีนุสรณ์ก่อนนี่เปิ้นเป๋นจื้อลำวงย้อนยุคเหมือนกั๋นนี่นะ ต๋ามป้อหนานอ้ายว่านะ ป้อหนานอ้ายแพร่โป่งว่านะ ว่าโต้เป๋นลำวงร่วมกั๋นไหนเนาะ เจริญปอน นมัสการเจ้า อ๋อ นี่ว่ามาดักมาอยู่เหมือนกั๋นเนอะ แม่จันสม ฟังตลอดแล้วก็โทรบ่ติด คนแน่นเนาะ จัก แน่นแต่แน่นว่ากู้เตื้อ อัน ฝนตกกับเจ้า มีหอ แม่ อัน วันนี้ แม่ก็หยุดไปแต่คืน อ๋อ คืนแล้วก็ตกอะ เจ้า ตกอยู่เจ้า โอ้ ดีแล้ว ดีแล้ว ตกก็จุ่มเย็นเนาะ เจ้า ตางแม่สายพิณ บนนั้นตุงสานมันก็ตกก็จุ่มเย็น ตกแล้วก็หญ้าปุ๊ปุ๊ นั่นก็ปะโตมันหามดินออกมาก่อนเนอะ เปยหญ้านี่นะ เจ้า แต่จากออกก๋ำลังอะ หื้อกำลังใจ๋นะเจ้า ขอบคุณหลายๆ เน่อ เจ้า สาธุ เจ้า สาธุ เจ้า ความจริงเปิ้นมี 3 วันกั๋นเน่อ ตี้วัดบ้านปางนะ 9 10 11 มิถุนาเน่อ เจริญปอน ไหว้สาตุ๊ลุง เออ ตังใด เออ ปอหนานปั๋นนะ ปอหนานปั๋นก่ะ ใจ้แล้ว ใผก็แจ้งจื้อมาก่ะ ใผอะ ปอหยัง ลุงจ๋ำเสียงบ่ได้อะ โอ้ ว่ามาเกิน ว่ามาเกิน คูณเป๋นร้อยเป๋นปัน เป๋นจั่งใดเลย ฮะ เมืองฝางนะ เมืองฝางคนพิการนะ โอ้ อ้ายก่ะ อ้ายสมจิตก่ะ ลุงปอสมจิตอะ เออ นั่นแหละ เออ อี้ก่ะ ต้องบอกก่ะ เรื่องกับคนงานนั่นเนาะ ปอสมจิต ใก้วัดผมแม่สุน้อยอะ เออ แม่สุน้อยอะ เออ ใก้วัดผมเนี่ย อ๋อ แม่ แม่คำแดง ปอสมจิตนามสกุลหยังก่อ ศรีใจ เออ ได้ศรีใจได้ ตุ๊ลุงก็ว่าศรีใสว่ะ โอ้ย กดจุดหนูไม่มือจะช้า บ่เป๋นหยังก่อ มันติดแล้วก็ดีแล้วนะ วันนี้ โอ้ แม่สุ สายนักเนาะ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ เออ เอาฟังไปติ๊กๆ ก็เดี๋ยวก็ฟังครูบาแถมเน่อ จบตุ๊ลุงก็ฟังครูบาแถมนะ เออ กับบ้านนี่เขาฟังนะ ปี้สาวผม อันน่ะ สองสามฟังหมดอะ ดีละ เออ ยินดีอะ เปิ้นฟังก็ดีละ ดีใจ๋ตวยเนาะ เขาฟังหมดอะ โอ้ นี่ตุ๊ลุงถามหาเนาะ เออ นั่นก็ เอิ้นหานั่นก็ เดี๋ยวอะ โต้งหาอยู่อันนี่ เออ โต้งหาน่ะ ปอสมจิต ไอ้ลุงสมจิตมันยังโทรมาอีกเนาะ เออ เขามาบอก นั่นน่ะ ปอหนุนน่ะเหรอ ปอหนุนนี่ก็ปอจีก็ปอเนี่ย ตุ๊หนุน มันตุ๊หนุนน่ะเนาะ ปอจีก็ ยินดีกั๋นเน่อปอ พูกโทรมาแหม ปอสมจิต ศรีใส กับศรีใจเนาะ ใก้ผมเนี่ย อ๋อ ดีก่ะ บ้านแม่สุน้อยเนี่ย ใก้กั๋นแน่ลูก ตุ๊ลุง ดีละ ดีละ ขอบคุณปอสมจิตเน่อ พูกก็โทรมาแถม นะครับ เออ ขอแถมสายนะ มีก่อ สายสุดท้าย สายตี้ 25 โอ้ สายขึ้นแต่ก่ะ ปอสมจิต วันเต็กไหนก็ได้มือปอแปบอะ เจริญปอน ครับ ครับ ไหว้สาครับผม โอ้ ปอหลวงมาปิดท้ายเน่อ ปอหลวงสมบัติ เออ ปอหลวงสมบัติ ไววาง ครับ ดงใต้พัฒนา ครับ โอ้ ดีใจ๋ ดีใจ๋ ปอหลวงบัตร ดีใจ๋ ดีใจ๋ นั่นก่ะ ฟังตลอดเหรอ โอ้ ถึงเวลาครับ ดีละ เออ เออ ได้โทรหาลืมไปอะ โอ้ ขอบคุณหลายๆ ก่ะตี้โทรมา เออ ครับ วันนี้ไปไหนก่ะ ไปไหน ฝนตกอะ เดี๋ยวเนี้ย สวน ฝนบ่ตกครับผม นั่นก่ะ เหมือนกั๋นน่ะ ฝนบ่ตก บ่ตก เออ ตี้อื่นมันตกใช่ไหม แต่ที่นี่ตกขึ้นหุ้งนะ เออ น่ะ บ้านแม่สายพิณน่ะ ตกดีแต๊ๆ เมืองฝางนั่นน่ะ โอ้ มันอยู่ในป่าดอยอะ เออ อยู่ในป่าในดอยน่ะ ต้นไม้ต้นตอกนักเนาะ แม่นเนาะ เออ อากาศตางปู๊นนี่ต้นไม้ต้นตอก ขุนมันถ้ามีตางปู๊นงาขุนอะนะ นะว่า ขุนมันถ้ามีตางปู๊น ไปเตี้ยงไปเตี้ยงนะ เออ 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 อ้าว ขอบคุณปอหลวงเน่อ ครับ เดี๋ยวได้หมดแล้ว คุณน้อง เดี๋ยวสายมาครับ โอ้ เปิ้นบุญมาหยุ่นๆ อ่ะ สาย อ่ะ ดูเปิ้นเนาะ เจริญปอน นมัสการเจ้า ตังใด อยู่ไหน แม่นิ่ว แม่แหลง โอ้ อำเภอแม่ แม่นิ่ว แม่นิ่ว โอ้ แม่แหลง เต็กบ่ตันเปิดต๋อนสุดท้ายร้อนๆ น่ะ บ้านแม่แหลงแม่อายเนาะ ฟังมา 3 โมงแล้วเน่อ เออ บ้านแม่แหลงแม่อาย อันสวดมนต์ไหว้พระโตย พวกก็สวดแถมเนาะ อ้าว เจ้า ยินดีหลายๆ ตะโทนสายกั๋นเน่อ ก็มีแม่น้อยกาดนัดเน่อ อันนี้เปิ้นอยู่บ้านดอนหลง แล้วก็แม่สมพัด แม่ย้อยสันทราย แม่เพ็ญขาวเตี้ย แล้วก็แม่สายทอง ห้วยกาญ ปี้น้องห้วยกาญ แม่พร ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ แม่สุแก้ว ศรีโพธาราม แม่คำแดง แม่ศูนย์ แม่จันหอม ป่าตึง หลวงปู่หล้า แม่ชีกันธนี วปป แม่ก้อย แม่ก้อยนี่สันก๋ำแปง ปอหนานจันทร์ ปอหนานจันทร์ ขอโต้ษเน่อ ตุ๊ลุงจ๋างตอบนะ สุมาเน่อ ปอหนานจันทร์เน่อ ก็มันโทรมาเอ๊ะ ทักทายกั๋นเนี่ย มันม่วนดีนะ สมมุติว่าปอหนานจันทร์ถามอะ ตุ๊ลุง ไอ้ฌานห้า ไอ้ฌานหกนะ มันมียังไง ตุ๊ลุงก็ตอบบ่ได้นะ เออ ตุ๊ลุงก็ โอ้ ก็ปอหนานจันทร์เนี่ยฮู้เลยเฮาเนี่ยเนาะ ขอบคุณเน่อ ปอหนาน แล้วก็บุตรก็ถามตี้ต้านพระครูครับ ต้านอาจ๋ารย์ ถามอาจ๋ารย์นั่นนี่เน่อ วัดพระบาทตากผ้า แล้วก็มีป้อบุญตัน ป่าไร่ เจดีย์สามยอด แม่สาวรักษ์ ชัยปราการนะ แล้วก็หนองเขียดหนึ่งนะ ปี้หนานสิกใหม่ แล้วก็แม่สายพิณ กัลยา ป้อถนัด ข่วงเปา ข่วงเปาหมู่ 4 หลวงตากฤษ ปางโม่ เชียงดาว แม่น้อย อุตุดี บ้านไร่นาน้อย แม่ศรีทร หนองบัว ชัยปราการ หลวงพี่สมเพชร ปัญญาโน ไหว้สานะครับเน้อ ตุ๊ปี หลวงพ่อมานิษฐาวโร สายบุญฮะ หอมบุญ ไหว้สานะครับเน้อ แม่สุแก้ว ศรีลาภรณ์ แม่จันสม มณีจักร อยากหลังกาดแม่สาว โอ้ ป้อสมจิต ศรีใจเน่อ อันนี้ก็แม่สูนน้อยเหมือนกั๋น ว่าป้อหลวงสมบัติ ไววาง จากดงใต้พัฒนานะ เปิ้นก็ฟังตึงวัน ได้โทรมาได้ แม่นิ่วจากแม่แหลง จากแม่อายเนาะ ขอบคุณเน้อ กู้เสียงกู้สาย วันพูกก็ค่อยฟังกั๋นนะใหม่เน้อ ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเน้อ ผิดอันใดถูกอันใดก็ขอสุมาอภัยกับปี้น้องศรัทธาตวย ก็เดี๋ยวฟังต้านอาจารย์ไมตรีจากวัดพระพุทธบาทตากผ้าต่อไป ขอความสุขความเจริญจุ่งบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง